ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ขอกราบขอบพระคุณปี้น้องต้านผู้ฟัง และก็สถานีวิทยุชุมชนแถมหลายแห่ง ตี้ได้นำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมตางนึ่ง ดำเนินรายก๋านโดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ ก็ได้มาปบปะกับปี้น้องต้านผู้ฟัง ก็จะได้นำเอาสปะสาระมาเล่าอู้สู่กั๋นฟัง เป๋นก๋านเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังธรรมะสาระต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน และผู้จัดรายก๋านของสถานีวิทยุ ซึ่งมีถ่ายทอดออนไลน์เผยแผ่สารธรรมกำสอน 24 ชั่วโมง ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่าอู้สลับกับเสียงเพลงค่าวฮ่ำสารธรรมกำเก่า เพื่อจะได้นำมาฝากเป๋นข้อคิดสำหรับปี้น้องต้านผู้ฟังตี้สนใจ๋ สิ่งไหนตี้อู้ออกไป ฟังแล้วมันบ่เข้าท่า ก็หื้อฟังหูซ้ายออกหูขวา แล้วกำอู้กำไหนตี้มันทำหื้อปี้น้องต้านผู้ฟังฮับฟังแล้วแสลงใจ๋ ก็ต้องขอสุมาอภัยตวย สิ่งใดตี้สามารถทำหื้อปี้น้องต้านผู้ฟังฮับฟังแล้วม่วนอกม่วนใจ๋ กิ๋นข้าวลำนอนหลับ เป๋นสิ่งตี้สถานีวิทยุของวัดฝายหิน ภาคภูมิใจ๋ และก็มีความยินดีหื้อบริก๋านด้วยความเต๋มใจ๋ วันนี้ก็ได้มาปบปะกับปี้น้องต้านผู้ฟัง เหมือนปกติเป๋นประจ๋ำ ทุกวันศุกร์ ตั้งแต่เวลานี้เป๋นต้นไปจ๋นเถิง 5 ทุ่ม จ๋นเถิง 5 ทุ่ม ก็อากาศมันเปลี่ยน ปี้น้องต้านผู้ฟัง ก๋างคืนเย็น ต๋อนหลังเตี้ยงไปซ้ำเย็น เมื่อเจ๊าก็เย็น แล้วเมื่อวันฮ้อน ฮ้อนเหมือนกั๋นเกือบทุกตี้ เฮาจะว่า เอ๊ะ ไปตางเมืองป๊าวนี่ มันข้ามห้วยข้ามดอยไป อากาศท่าจะดี ลมท่าจะเย็นซุยซุยเนาะ โอ้ ฮ้อนอย่างเดียวกั๋นเนี่ย ตี้ไหนตี้ไหนก็ฮ้อนอย่างเดียวกั๋นเนี่ย ตางเจียงดาวก็ฮ้อน ทุกพื้นที่อะ ปี้น้องต้านผู้ฟัง อากาศมันจะเหมือนกั๋นหมด เมื่อคืนเย็น เมื่อวันฮ้อน ก็ฮักษาสุขภาพตวย กิ๋นอาหารสุกๆ ดิบๆ ก็หื้อระมัดระวัง เพราะมันเสี่ยง ในปัจจุบันกับแต่ก่อนนี่มันต่างกั๋น ปี้น้องต้านผู้ฟัง สมัยก่อนนี่ บางทีเมื่อคืนนี่ยังต๋ำมะม่วงกิ๋นกั๋นนะ อู้ต๋ามภาษาจาวบ้าน บ้านนอก บ้านนอกเนาะ เมื่อคืนนี่สุมกั๋นอยู่เป๋นหมู่ ต๋ำมะม่วง ฝานมะม่วง โซะมะม่วง แม้แต่บ่าโจกเนี่ย ปี้น้องต้านผู้ฟัง บ่าโจกนี่มันตึงส้มตี้สุดอะ ก็ยังเอามาลู่ มายำกิ๋นกั๋น บ่ว่าเมื่อคืนเมื่อวัน แต่มาตึงวันนี่อาหาร สิ่งตังหลายเหล่านี้ตี้กล่าวมาแล้ว มันฮู้สึกว่ามันบ่เหมือนแต่ก่อน พอเฮากิ๋นเข้าไปกำเดียว ฮู้สึกบ่ใค่ม่วนต๊องละ หรือว่ามันเกี่ยวกับลมในต๊องของเฮา หรือว่าอากาศมันเป๋นพิษ มันอย่างใดกั๋นแน่ สังเกตกวยเก๊าไม้เส้นหญ้า ย จ้างต๋ามคอกงัวคอกฮาวเนี่ย ปี้น้องต้านผู้ฟัง สมัยก่อนมันบ่ใจ้เป๋นเพี้ยงลูก บ่าเดี่ยวนี้ผักกฐินนี่ปอจ๋ำมีหื้อกิ๋นอะ เพี้ยงมาลุมกิ๋นมันหมด แม้นแต่ผักแคบ ปี้น้องต้านผู้ฟัง เออ ใบผักแคบปอบ่เหลือ เพี้ยงมากิ๋นหมด มันเป๋นไปต๋ามกาลสมัย เพราะฉะนั้นในช่วงตี้อากาศมันเปลี่ยนแปลงก็ต้องระวังสุขภาพของใผของมัน อย่างป้อหลวงนี่ก็พยายามฮักษาสุขภาพตั๋วเก่า แต่ว่ามีภารกิจตี้ต้องทำ ก็จ๋ำเป๋นต้องทำ มันเป๋นภารกิจ ก่อนตี้จะนำเอาสาระสัปปะมาเล่าอู้สู่กั๋นฟังในวันนี้ ปี้น้องต้านผู้ฟัง ต้องขอสุมาอภัยและก็ขอบพระคุณ ต้านตี้โทรมาเมื่อประมาณ 20 นาทีตี้ผ่านมาเนี่ย ก็ได้โทรมาขอฟังเพลงว่ะ กำเดียวจะเปิดรายก๋านนึ่ง ซึ่งเป๋นรายก๋านเก่าตี้ป้อหลวงดำเนินรายก๋านผ่านมาเมื่อปี๋ 2560 ดูเหมือนจะมีเพลงสักหน้อยนึ่งอะในหั้นนะ หื้อฟัง เนื่องจากว่าในช่วงระยะเนี้ย ปี้น้องต้านผู้ฟังตื่นมานี่ หูดังตันหมดอะ เพราะว่าอากาศมันเปลี่ยน และสุขภาพก็บ่ค่อยสมบูรณ์เท่าใด สุขภาพดีนะ มันมาเกี่ยวกับกระดูกอะ กระดูกข้อแขนอักเสบ ข้อเสื่อม รวมมาเถิงกระดูกคอ มันก็เลยทำหื้อเกิดปัญหา บางทีก็ต้องเอาเทปมาเปิดนั่งเฝ้า อย่างตะวานี่ นึกว่าตึงพดอะ ก็เอ็นดูอี่ป้ออี่แม่ ป้อน้อยป้อหนาน ครูบาอาจ๋ารย์เจ้า เพราะว่าถ้าเถิงเวลาวันจันทร์ วันพฤหัส วันศุกร์ รายก๋านของป้อหลวงจะมี 2 ทุ่มเกิ่ง ไปจ๋นเถิง 5 ทุ่ม ทุกวันจันทร์ วันพฤหัส วันศุกร์ แล้วก็วันเสาร์ 4 โมงเถิง 6 โมงแมลง สองสามสถานี วันอาทิตย์บ่ายโมงเถิงบ่าย 3 ถ้าเถิงเวลาจะฟังรายก๋านอี่ป้ออี่แม่ ป้อน้อยป้อหนาน ครูบาอาจ๋ารย์เจ้าก็รอถ้าฟัง เออ ถ้ามาสักกำ เอาอื่นมาแตนเหีย ทำหื้อเสียก๋ำลังอกก๋ำลังใจ๋เนาะ ต้องขอสุมาอภัยตวย และเพลงนี่ป้อหลวงก็บ่ใค่กล้ามาเปิดปี้น้องต้านฟัง กั๋วไปเจอสายลิขสิทธิ์เปิ้น ก็จะมีปัญหาหาเมาะ ถ้าต้านขอเพลงเมือง กำเมืองนี่ก็พอจะเซาะหามาเปิดหื้อได้อยู่ เพราะคนเมืองเฮานี่เปิ้นตึงบ่ขึ้นลิขสิทธิ์เนาะ คนเมืองเหมือนกั๋นนะ ส่งเสริมคนเมืองเหมือนกั๋นนะเนาะ แล้วก็มีป้อน้อยคนนึ่งขอซอมา ขอฟังซอของ เมินนี่นะ บ่ได้ติดต่อกับเปิ้นน่ะ ปี้น้องต้านผู้ฟัง แล้วเบอร์โทรก็หายสับ เบอร์โทรของจ้างซอ บ้านสันทรายเฮานี่บ่ได้ อำเภอสันทรายเนี่ย น้องวันนาเนาะ จ้างซอ บ้านอะหยัง เอ้ย จ๋ำบ่ได้ ค้นหาบ่มี ในสมุดบ่มี ถ้าใผมีเบอร์โทร หรือว่าอยู่ใก้ หรือว่าคุณน้องวันนาจ้างซอสันทราย ได้ฟังอ่ะ โทรหาเน่อ เพราะว่าเบอร์โทรหายแซ็บ เปิ้นขอฟังซอ แล้วก็แผ่นมันมีละ เอาไว้ในรถเมินไปหน่อย ตะลอกปอกเปิก เอามาเปิดจับหัวจับหางบ่ได้ แล้วมีคนขอฟังซอ เรื่อง ควายทรพีว่ะ เออ ควายทรพี หื้อปี้วรรณาจ้างซอ เปิ้นขอฟังซอควายทรพี ก็ถ้ามีโอกาสก็ว่าจะเจิญคุณปี้เปิ้นมาซอสักเตื้อ แล้วเฮาจะได้ถ่ายทอดหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น เมื่อหลายเดือนก่อน ปี้น้องต้านผู้ฟัง พอดีช่วงจังหวะนั้นเมื่อยก็เป๋นอย่างเนี้ย ก็ได้เอาซอของ น่าจะเป๋นของคุณแม่บัวซอนหรือคุณทิพวรรณ ประวัติของครูบาเจ้า ตึงขาวปี๋ ตึงครูบาเจ้าศรีวิชัย มาเปิด โห มีคนโทรมาหา ม่วนแต๊ๆ ป้อหลวงเนาะ บางคน โห เป๋นรายก๋านซอไว้ละก้าว่ะ ก็เปิ้นนึกว่ารายก๋านร้อยอันปันเรื่องนี่ เอาไปเอามานี่เป๋นรายก๋านหมื่นเรื่อง เพราะมันต๋ามใจ๋คนฟังอะ ปี้น้องต้านผู้ฟัง บางคนถามปัญหามันนักหนาปาป้าน ป้อหลวงก็บ่ได้เก๊าได้อ่าน เนื่องจากว่ามันมีภารกิจหลายอันหลายอย่าง กำเดียวก็เอามาเก๊ามาอ่าน แล้วก็มาว่ากั๋นเป๋นช่วงๆ ไปเนาะ ช่วงนี้งานมันนักอยู่ มันใก้เสี้ยงงบประมาณละ แล้วกำนึ่ง ป้อหลวงต้องได้เตรียมความพร้อมเพื่อจะเอาหมู่บ้านต้นกล้าของทูลแม่ของแผ่นดิน เข้ากรุงเทพฯ แถมบ่กี่เดือนตังหน้าเนี่ย ช่วงนี้ก็เป๋นช่วงตี้ประสานกับประธานเครือข่ายของแปดจังหวัดภาคเหนือ มีหลายจังหวัดตี้ติดต๋ามฮับฟังรายก๋านนี้ ก็ต้องขอกราบขอบพระคุณต้านประธานเครือข่าย แต่ละจังหวัดภาคเหนือต๋อนบน ต๋อนนี้ก็ได้เข้ากลุ่มกั๋นใหม่ กลุ่มไลน์ใหม่ แล้วก็หื้อสแตนด์บายอยู่ตลอด บ่หื้อโฆษณา ติดต่องานอย่างเดียว ก็ปรากฏว่าไลน์บางไลน์ ปี้น้องต้านฟัง อย่างไลน์ของป้อหลวงเนี่ย มันนัก ไหนจะไลน์ของสมาคมวิทยุโทรทัศน์เนาะ เออ ไลน์ของกองทุนแม่ของระดับอำเภอ ก็มีไลน์นึ่งอะ มีกลุ่มนึ่ง แล้วไลน์กองทุนแม่ของจังหวัด ก็มีแหมกลุ่มนึ่งอะ แล้วมันยังมีแหมสองสามกลุ่มกั๋นนะของจังหวัดเนี่ย เจิญเข้ากลุ่ม กลุ่มนึ่ง กลุ่มสอง อย่างเงี้ย ก็เลยมีไลน์นัก แล้วไลน์ระดับของแต่ละจังหวัด นอกจากจะของประธานก็มีของลูกสมาชิกคณะกรรมการอย่างเงี้ย คณะทำงานเนี่ย ส่วนราชการครับ นักหนาปาป้าน ปี้น้องต้านผู้ฟัง แต่เฟซนี่มี มี บ่ได้ล่ำเปิด เพราะว่าเฮาบ่คล่องไปตางนั้น แล้วเฟซนี่มันแปลกอยู่อย่างนะ ปี้น้องต้านผู้ฟังลองเปิดผ่อเต๊อะ โอ้ มีก้าแม่ญิง หากิ๊กหาคู่ หากิ๊กหาคู่อะ ในไลน์นะ นัก เออ ในเฟซอะ นักแต๊นักว่า บางทีเฮามีธุระ เฮาจะติดต่อก๋านงานอย่าง เฮาก็เลยบ่เล่นบ่เลิ่นมันละ บ่ผ่ออย่างเสี้ยอย่าง แล้วก็มาดูแลตางไลน์นี่ ไลน์ของป้อหลวงนี่มันนักแต๊ๆ มีเป๋นร้อยสองร้อย อันนี้ก็สาระสะปะนี่แหละ ในสาระสะปะเนี่ยมาอู้ฟัง บางคนเฮาบ่ตันตอบ เดือด เดือด วันนี้ได้มีสามเณร หรือว่าตุ๊เจ้ามั่ว เมินละเปิ้นเป๋นแฟนของรายก๋านป้อหลวง ติดต๋ามฮับฟังมาโดยตลอด ได้ไลน์มาหา ว่าฟังรายก๋านนี้ตลอด อยากจะเสนอข้อคิด ว่าวันสำคัญสำคัญอย่างในเทศกาลเข้าพรรษาเนี่ย ควรจะมีโครงก๋านเวียนสัญจรไปต๋ามวัดต่างๆ เพื่อบันทึก กิจกรรมของวัดต่างๆ เนี่ย มารวบรวมแล้วก็เผยแผ่ว่า วันพระวันนี้ วัดนั้นทำอันนั้น เทศน์ธรรมอันนี้ มีปี้น้องศรัทธาไปวัดอันใดอีก เพื่อหื้อกำลังใจ๋ คนไปปฏิบัติ แล้วก็วัดนั้นๆ ก็ถือเป๋นก๋านประชาสัมพันธ์ไป ดีมาก ปี๋หน้านี่พิจารณาเนาะ เพราะว่ากู้ปี๋กู้ปี๋ตี้ผ่านมานี่ ป้อหลวงเป๋นผู้ใหญ่บ้าน แล้วในต๋ำบลก็มีโครงก๋านวิถีธรรมนำชุมชน ก็คือกิจกรรมไหว้สาปารมี ซึ่งโครงก๋านนี้ป้อหลวงเป๋นคนกึ๊ดมาตั้งแต่ต้น เมื่อปี๋ 2547 48 อะ โดยหลวงป้อพระครูโสภณบุญญาภรณ์ หรือตุ๊ลุงทองนี่ เป๋นคนออกแนวคิด เป๋นองค์ออกแนวคิด ว่าถ้าจะจัดในต๋ำบล เวียนกั๋นในต๋ำบลห้าวัดหกวัดนี่ เป๋นสังฆทาน เป๋นหยังมาเอาตี้เฮานี่ อะหยังขาดเหลือมาเอาตี้เฮานี่ แล้วก็ได้อู้กั๋นเถิงกำนันลักษณ์ บุญชละ ซึ่งเป๋นนายกแห่ง อบต. ต๋อนนั้น นายกลักษณ์ก็ใจ๊เงินส่วนตั๋วเนี่ยออกหื้อใส่ยอดปัจจัย สมัยนั้นมันบ่แปงเต้าใด 1,000 บาท ครั้งละ1,000 บาท 1,000 บาท ก็เป๋นกิจกรรมตี้ร่วมด้วยช่วยกั๋น เป๋นกิจกรรมตี้นำเอาวิถีธรรมเข้าหมู่บ้านชุมชน เหมือนกับหมู่บ้านศีลห้านั่นแหละ ก็ถือว่าเป๋นโครงก๋านแรก ของจังหวัดเจียงใหม่ ของหมู่บ้านต๋ำบลตี้จัดขึ้น แต่ว่าแรกแต๊ๆ นั่นก็คือรถด่วนขบวนพิเศษของกลุ่มหนุ่มสาวจังหวัดเจียงใหม่ ป้อหลวงก็ไปตวยเปิ้น แต่ว่าไปได้ 2 ปี๋ มันบ่ไหวกับก้ารถ ผู้ตี้อุปถัมภ์ก้ารถก็บ่หื้อสักกำเนี่ย เฮาเลยติดหนี้ก้ารถมาฮอดวันเนี้ย เพราะเปิ้นบ่หื้อเฮา ก็เลยมาจัดในต๋ำบล เพราะนั้น อย่างวันพระวันศีลเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะสัญจรจะเวียนไปวัดหั้นวัดนี้ ตี้จริงป้อหลวงตั้งใจ๋ละ แต่มันทำบ่ได้ เพราะเฮาเป๋นผู้ใหญ่บ้าน ไหนจะตังลาด กะเดี่ยวก็ตังหลวงเนี่ย มันมีสะปะสะเปด วันๆ นี่บ่ได้อยู่ได้หยัง แล้วซ้ำมาเป๋น หมู่บ้านก๋องทุนแม่ก๋องแผ่นดิน มีคนมาศึกษาดูงานเป๋นจ๋ำนวนนัก ไขว้ตึงประเทศ แต่เดี๋ยวนี้มีต๋ำแหน่งเดียวเต๊อะ ประธานเครือข่ายก๋องทุนแม่ก๋องแผ่นดินจังหวัดเจียงใหม่และแปดจังหวัดภาคเหนือ เป๋นประธานอำเภอตวย ตึงวันนี้ก็วนไปจ้วยสำนักงานพัฒนาชุมชนของอำเภอเมืองเจียงใหม่ เพราะเป๋นประธานของอำเภอเมืองเจียงใหม่ตวย ไป อบรมฟื้นฟูเพิ่มศักยภาพหมู่บ้านเศรษฐกิจพอเพียงพ่อง หมู่บ้านสัมมาชีพพ่อง หมู่บ้านต้นกล้าก๋องทุนแม่ก๋องแผ่นดินพ่อง ในเขตของอำเภอเมืองเจียงใหม่ และในระดับจังหวัดก็ออกพื้นที่ ในระดับภาคก็ประสานอยู่ตลอดเวลา อย่างวันนี้ก็วันค่ำ และทางด้านสุขภาพก็ต้องไปบำบัดตวย อันใดก็ดีเป๋นนะ ปี้น้องต้านผู้ฟัง เฉลี่ยละเดือน 30 วันน่ะ ถ้าจะได้นักหน่อยเนาะ ก็ได้หยัง ได้เดือน 30 วันน่ะก็ ก๋านเป๋นผู้นำเนี่ย ปี้น้องต้านผู้ฟัง ถ้าครอบครัวบ่พร้อมนี่ มันแย่ มันอยู่บ่ได้แน่ ถ้าครอบครัวพร้อม ลูกเมียบ่เล่นตวยทำ ก็อยู่บ่ได้ทำเนาะ บ้านแตก มีพรรคพวกหลายคนมาอวด โอ้ย ผมนี่นะ ในหมู่บ้านตำบลผมเนี่ย ผมได้ตำแหน่งนักเหลือเปิ้นว่ะ เถิงวันนี้ผมมี12 ตำแหน่งว่ะ มันตึงบ่ได้อยู่ได้หยัง เมียมันไปฮอดจั่งรีดผ้า ปอขี้คร้าน เอาเข้า เอาเข้า เมียปกผ้าหนีหายแซ็บ ไปเยียะก๋านเปิ้นแล้วปิ้งกิ๋นข้าวตั๋ว เออ เจ้าตึงบ่เอาอะไรหรอก ก็อู้กั๋นฟังเอาม่วน ปี้น้องต้านผู้ฟัง เออ วันนี้ใผกิ๋นข้าวกับหยังม่วนเน่อ อี่แม่อุ๊ยนั่งส่องหน้าวิทยุ กิ๋นข้าวกับหยังม่วนเน่อ เออ ตุ๊กบ่ได้กิ๋น บ่มีใผต๋ามไฟส่องต๊อง ตุ๊กบ่ได้นุ่งได้ย้อง เปิ้นดูถูกดูแควนโลดเนาะ เฮากิ๋นน้ำพริก เฮาอาจจะบอกว่าอันขาหมูพะโล้อี้ก็ได้ เขาบ่ใจ้มาหันกับเฮา ขอเชิญร่วมทำบุญงานประเพณีส่งน้ำพระธาตุ พิธีทอดผ้าป่า สมทบทุนสร้างหอระฆัง กิจกรรมประกวดข้าวห้ำกำบ่าเก่า วันพฤหัสบดีที่ 28 มีนาคม พุทธศักราช 2562 ณ วัดร้องอ้อ ตำบลสันติแก้ว อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ก็มีกำหนดการตั้งแต่ช่วงเช้า 9 นาฬิกาเป็นต้นไป 28 มีนาคม 3 นาฬิกามีพิธีถวายผ้าป่าสมทบทุนสร้างหอระฆัง 13 นาฬิกา 30 นาที กิจกรรมประกวดข้าวห้ำกำบ่าเก่า ผู้เข้าประกวดเตรียมกำบ่าเก่ามาสามบทนะครับ เชิญร่วมทำบุญทอดผ้าป่าได้ที่วัดร้องอ้อ และพ่อหลวงสว่างธาตุอินจันทร์ สอบถามเพิ่มเติมร่วมบุญได้ที่ 081 706 5056 ได้ทุกวัน ในส่วนการถ่ายทอดสดโดยสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดสายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ พร้อมทีมงานก็จะได้ถ่ายทอดเสียงและภาพในช่วงเช้า 9 นาฬิกาเป็นต้นไปจนกว่าจะแล้วเสร็จนะครับ ของวันที่ 28 มีนาคม 2562 เชิญท่านร่วมบุญงานประเพณีส่งน้ำพระธาตุ ทอดผ้าป่า สมทบทุนสร้างหอระฆังของวัดร้องอ้อ ตำบลสันติแก้ว อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ได้บุญได้กุศลโดยทั่วหน้ากัน ก็วันพูกนี้ก็จะมีก๋านลงฐาน ลงรากลงฐาน เพื่อเตรียมขึ้นเสาหอระฆัง หอระฆังหลังตี้จะสร้างนี้ ปี้น้องต้านผู้ฟัง ตังปื๊น จั๊นปื๊นมันเนี่ย จะเป๋นแต้นแก้วตี้ประดิษฐานของพระพุทธรูปปางชนะมาร ซึ่งได้จำลองจากพระประธานในวิหาร ก็มีอายุหลายร้อยปี๋ ก็มีคนเอาไปเล่าไปลือว่ามันศักดิ์สิทธิ์ ใผมาตั้งจิตอธิษฐานหยังก็จักได้รับความสำเร็จสมปรารถนาเนาะ ก็เลยเปิ้นเอาไปเล่า ก็มีเจ้าภาพสนใจ๋ว่า เอ๊ะ ใค่หล่อพระประธานในวิหารเนี่ย จำลองมาตั้งไว้ตังนอก เพื่อแขกไปไทมาจะได้ไหว้สาสักการะ ก็ได้หล่อขึ้นเมื่อวันตี้ 19 มกราคม 2562 ก่อนตี้จะมีก๋านตานถวายสมโภชปอยหลวง ต๋อนนี้เรียบร้อยหมดละ ยังบ่มีตี้ประดิษฐาน ก็เลยจะลงหลุมขึ้นเสาวันพูกนี้ จั๊นล่าง จั๊นปื๊นจะเป๋นตี้ประดิษฐานพระพุทธรูปปางชนะมาร แล้วก็รอยพระพุทธบาท จั๊นสองก็จะเป๋นหอระฆัง เป๋นหอธรรม จั๊นตี้สามก็เป๋นระฆังแขวนห้อยอยู่ ต้านใดตี้ร่วมอนุโมทนาบุญ ต๋อนนี้ป้อหลวงพิมพ์ซอง 500 ซอง ต้านใดจะร่วมเอาซองไปแจกบอกบุญก็เจิญได้ เฮาเอาไปแจกเผยแผ่บอกบุญนี่ บ่ใจ้ว่าเปิ้นต้องฮอมต้องบริจาคนะ ปี้น้องต้านผู้ฟัง เฮาเอาไปเผยแผ่ เปิ้นจะบริจาคหรือบ่บริจาคเป๋นเรื่องของเปิ้น เอาไปเผยแผ่บอกหื้อเปิ้นฮู้ อย่างน้อยๆ ก็เอาไปกั๋นขึดกั๋นผีหลอก ซองขาวนี่ผีกั๋วลูก แล้ววันนี้ วันตี้ 28 มีนาคม 2562 ภาคเจ๊าก็จะมีก๋านประกอบพิธีตางพุทธศาสนา ก็เป๋นประเพณีสรงน้ำพระธาตุ ก็จะมีก๋านพระสงฆ์ตึง 19 รูปมาเจริญพุทธมนต์สืบชะตา ก็มาร่วมด้วยช่วยกั๋น กิ๋นข้าวตอนแล้วเวลาบ่ายโมง ก็จะมีก๋านตอดผ้าป่าเปื้อนำปัจจัยรายได้ตึงหมดสมทบทุนในก๋านสร้างหอระฆังตี้กล่าวมาแล้ว บ่ายโมงเกิ่งจะมีก๋านประกวดข้าวฮ่ำ ปี้น้องต้านผู้ฟัง จัดขึ้นตี้วัดหลวงอ้อเน่อ ตี้วัดหลวงอ้อ ในวันตี้ 28 มีนาคม 2562 ก็เจิญปี้น้องเครือข่ายสายธรรม รวมไปเถิงปี้น้องต้านผู้ฟังตี้มาได้ก็มา ตี้ใค่มา มันมาลำบาก มาเจ๊าก็หื้อลูกหลานมาส่ง มาแลงเดี๋ยวป้อหลวงจัดรถส่ง ก็ขอแจ้งบอกบุญโดยทั่วกั๋น อ่ะ ก็มาฟังรายก๋านตี้อัดไว้เมินละ เมื่อปี๋ 2560 ละ ม่วนบ่ม่วนก็อดใจ๋ฟังไป เดี๋ยวก็มาปะกั๋นเป๋นช่วงๆ ก็ปรากฏว่าจดหมายเอามาวางตั๊ดตี้หน้าบ่อป๋าปอดีอะ ลมมาหน้อยมันก็ปิวลงในบ่อป๋าปะกะ ทีนี้ตั๋วหนังสืออะ มันเป๋นตั๋วปากกาหมึกซึมอะ ปี้น้องต้านผู้ฟัง มันเปียะน้ำ มันก็พดลายปุ้นลายแพร่ หางมันยาว พดไปแผวหางกระดาษ ป้อหลวงก้ามาเกามาอ่านคัดเอามาได้หมดเอี้ยนี่ ก้ามาอ่านหื้อฟัง ตี๋นฟ้ายกค่อนรุ่งรวยถี ง่อมเต็มทีในใจ๋ม่อนข้า หนาวจิตหนาวใจ๋ นอนในห่มผ้า หนาวยังซอนมาฮ่วมซ้อน ขาดคู่เคียงใจ๋ เลยได้เดือดร้อน หนาวนักหนาวน่องค่อนอุรา บ่มีกู้ซ้อนแอบอิงกะหลา หนาวแต๊ๆ นา ดาต๋ายกระด้าง ดาต๋ายกระด้าง ต๋อนนี้อากาศก็เริ่มเปลี่ยนแปลงเน่อ ปี้น้องต้านผู้ฟัง ตังลุ่มตังล่างเฮานี่ อย่างในตั๋วเมืองเจียงใหม่ หรือว่าในพื้นที่ต่างๆ ในจังหวัดเจียงใหม่เฮานี่เริ่มหนาวละ จังหวัดใก้เคียงก็เริ่มหนาวอะ เริ่มฮ้อน บ่ว่าเจียงฮาย ละปูน ลำปาง แป้ น่าน พะเยา อุตร ตั้งแต่พิษณุโลกขึ้นมาตังเหนือเฮาเนี่ย ภาคก๋างวันอากาศเหมือนกับตังกรุงเทพฯ เพราะว่ามันฮ้อน ลองออกแดด ยะก๋านน้อยฮ้อน จับๆ ยางๆ บ่ต่างกับกรุงเทพฯ แต่เมื่อคืนคราวเจ๊านี่ฮ้อนอยู่ พอดึกไปดึกไปนี่หนาว และปี้น้องตังดอยนี่ พอตะวันลับ หรือว่า 5-6 โมงนี่เริ่มเย็นละ อาบน้ำก็บ่ค่อยได้ละ น้ำมันเย็น ยิ่งต๋อนเจ๊านี่หนาว ความหนาวยังนักอยู่ ได้ตึงเย็นตึงหนาว ปี้น้องต้านผู้ฟัง เดือนสี่หนาวหน้า เดือนห้าหนาวตี๋นหนาวมือ ก็ได้ฮับแจ้งจากประธานเครือข่ายจังหวัดแม่ฮ่องสอนว่าขอผ้านวมสัก 20 ผืนเต๊อะป้อหลวง ก็ลองประกาศผ่อก่อน อี้เนาะ อมนกยูงคำจ๋ำใจ๋นางฮัก หื้อนางชอบมักปักสีเนหา ยามแลละลิ้ว ยักคิ้วหลิ่วต๋า หื้อนางปิยาใค่มาแฝงเฝ้า หื้อหลงมัวเมาเนอสาวเจ้า ยามแลต๋าเอาผ่อน้อง บ่ได้หันจาย หื้ออี่น้องไห้ร่ำฮ้อง หื้อมาลอดห้องเติงตัน อมสาวโหมติด อี้โล อันนี้เป๋นคาถาโหมสาว ก็ว่าเป๋นคาถาสาวโหมฮ้อนเน่อนี่น่ะ สงสัยจะเป๋นคาถาโหมสาวน้อย อมสาวโหมติด สนิทกอดหวัน หื้อมาเร็วปัน ตันใจ๋ม่อนข้า ตันใจ๋ม่อนข้า สัวหุมติด อีลูก จะเก๊าดีๆ เมื่อคืนเบิดจ๋ามาอ่านหื้อฟังเน่อ มันมีสองบทตี้เปิ้นเขียนส่งมาน่ะ แถมบทนึ่ง ดีขนาดว่า อันนี้เปิ้นหื้อเสกน้ำเข้ามาเนาะ กิ๋นแล้วก็เอาอันลูบหน้าลูบต๋า ลูบเนื้อลูบตั๋วหื้อลอ โอ้ มันก็ยังองค์ป๋าส้มนะกะเนาะ เหมือนกับเปิ้นดองหน่อกั๋นแล้วลุนนี่ อมหื้อสาวน้อยฮัก หื้อบ่าวน้อยหลง เออ นี่ใจ๊ได้ตึงแม่ญิงป้อจายเน่อ ปี้น้องต้านผู้ฟัง อมหื้อสาวน้อยฮัก หื้อบ่าวน้อยหลง หื้อใจ๋มันบ่มั่นคง หลงก้าตั๋วข้า หื้อใจ๋ปั่นเมา ง่อมเหงาหิมบ้า จุ่งหื้อแอ่วมาอย่าจ๊า หื้อหันกูงาม คิงผายสง่า ฮ่ำหาแต่ข้าคนเดียว ขลึกตึกตัก ใจ๋มักแน่นเหนียว กึ๊ดหาแต่เฮา ใจ๋เมาปั่นบ้า สาวหุมติด อีโล อันนี้เป๋นคาถาตึงหุมสาว ตึงสาวหุม มีในนี้หมด อันนี้เดี๋ยวป้อหลวงจะเก๊าหำกำ เพราะว่ามันมีเกยเขียนส่งมาละนึ่งฉบับละ ตี้ว่าประตู๋คุก ปิดจุกแน่นหนา สูกั๋นยังปากั๋นมาอยู่ได้นะ ประตู๋วัดวาเปิดกาใจ๊ๆ บ่มีใผเข้าไปอยู่ยั้ง อันนี้ก็เดี๋ยวป้อหลวงจะเก๊าแมลงเนี่ย แล้วก็วันจันทร์จะเอามาอ่านหื้อฟังหำรอบเน่อ และธรรมบท อันนี้บ่ใจ้ก่ะ อันนี้แม่นละ อันนี้ธรรมอันนึ่ง เป๋นค่าวก้อม ก็เกยมีคนเขียนส่งมาละจากละปูน บ่ฮู้ว่าเจ้าเดียวกั๋นก่อ หรือว่าหาเขียนมาใหม่ มันซ้ำกั๋นก็บ่เป๋นหยังเน่อ ปี้น้องต้านผู้ฟังเขียนส่งมาเต๊อะ ละความตุ๊กข์ไว้ ลุ่มใต้โลกีย์ มุ่งสู่ตางดี นิพพานพระเจ้า ศีลธรรมนั้นหนา เอามาใฝ่เฝ้า นบนอบน้อมเอาเข้าไว้ ก๋ายใจ๋วาจ๋า ฮักษาศีลไซ้ จักปาสว่างแจ้งจีวี ในโอกาสสุดท้าย มอดไหม้เป๋นผี หากผลบุญมี คงสุขบ่น้อย คงสุขบ่น้อย มันซ้ำกั๋นก็บ่เป๋นหยัง อันนี้สองฉบับ อ่านไปละ ยังหำ 11 ฉบับ ก่ำลังเก๊าเน่อ ปี้น้องต้านผู้ฟัง มันตึงยากนักแก เพราะว่าคนอ่านบ่ได้เขียน คนเขียนก็บ่ได้อ่าน แล้วมันเป๋นกำตี้คล้องจองกั๋น ถ้ามันปะแล็ดกั๋นปะน้อยมันก็บ่ม่วน แต่ทีนี้ต้านเขียนมาผิด เมื่อมันผิดก็ต้องมีก๋านเก๊าและเพิ่มเข้าไป ก็ต้องขอสุมาอภัยตวย จะเก๊าไปวันฉบับสองฉบับเนาะ เพราะว่ามันมีคนจ้วย ต๋อนนี้ก่ำลังหาคนจ้วยเน่อ ปี้น้องต้านผู้ฟัง ใผตี้มีความประสงค์จะจ้วยป้อหลวง หันว่าตั๋วเองนั้นพิมพ์หนังสือได้ พิมพ์หนังสือเก่ง ต๋อนนี้ก่ำลังต้องก๋านคนพิมพ์หนังสือ เพราะมีใผจ้วยพิมพ์ ปี้น้องต้านผู้ฟัง ไปมาตึงวันตึงวัน บ่ฮู้กี่รอบกี่เตื้อนี่ ต้องกลับมาพิมพ์ ต้องกลับมาพิมพ์ แล้วก็ส่งรายงานไปต๋ามลำดับ พิมพ์ไว้เป๋นวันเป๋นวัน เดือนนี้มีกี่วัน ไปงานกี่เตื้อ ก็ต้องมาพิมพ์ทุกๆ เตื้อทุกครั้ง และรายก๋านตี้ป้อหลวงออกสู่ปี้น้องต้านผู้ฟังนี่ก็มีความจ๋ำเป๋นต้องพิมพ์ไว้ พิมพ์เหียก่อนว่าวันนี้เฮาจะว่าอะหยังพ่อง แล้วก็เอามาอู้ หรือว่าในเครื่องเนี่ยมันบันทึกไว้ ปี้น้องต้านผู้ฟัง เฮาก็ต้องมาพิมพ์มาเก๊าแถม เพราะฉะนั้นกำอู้จากรายก๋านของป้อหลวงนี้ แต่ละเดือนแต่ละล็อตก็จะรวบรวมเป๋นหนังสือนึ่งเล่ม ถ้ามันครบ 90 หน้าแล้วก็เป๋นหนังสือเล่มละ ต้านก็สามารถเอาไปอ่าน เอาไปปรับปรุง บางผู้บางต้านก็มีความฮู้นัก มีความฮู้นักเหลือป้อหลวง นักกว่าป้อหลวงซ้ำ แต่ว่าเฮาบ่ฮู้จังหวะตี้เฮาจะอู้ บ่ฮู้จังหวะตี้เฮาจะเตียว มันเป๋นธรรมดา ปี้น้องต้านผู้ฟัง คนเฮานี่จะไปฮู้เหียหมด มันเป๋นไปบ่ได้ บางอย่างเฮาบ่ฮู้ก็มี เนี่ย บางอย่างเฮาว่าเฮาทำดีแล้ว อู้ดีแล้ว เยียะดีแล้ว แต่มันบ่ดีอะ มันบ่ดี อันนี้ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ต๋ามกำขอ ได้มีปี้น้องแฟนรายก๋านเนี่ย ขอฟังเพลงมา ตึงเพลงไทยเพลงเมือง เฮาลองไปเมื่อ น่าจะเป๋นเมื่อวันพฤหัสตี้ผ่านมาเนี่ย ป้อหลวงบ่ค่อยสบาย ปี้น้องต้านผู้ฟัง วันนี้ก็ยังเป๋นอยู่นะ เป๋นเมาหัว ขับรถนี่บ่ค่อยไหวนะ ช่วง 2-3 วันเนี่ย เพราะว่ามันบ่ได้อยู่ในงานเกินไป ร่างก๋ายบังคับหื้อพักละ ก็มีขอเพลงมาเป๋น 10 เพลงปู๊น แล้วก็มีปี้น้องเครือข่ายสายญาติธรรมตี้ติดต๋ามฮับฟังรายก๋านอยู่เป๋นประจ๋ำตลอดมาต๋ามลำดับ แล้วก็เกยขอเพลงเพลงนี้มาติ๊กๆ ปริญญาลูกแม่ค้า ปริญญาลูกแม่ค้า ก็ขอมาเป๋น 10 เตื้อ บ่ได้จะได้ฟัง เพราะว่าป้อหลวงก็บ่กล้ามาเปิด เฮากั๋วเป๋นลิขสิทธิ์ของเปิ้น ก็เดี๋ยวจะมามีปัญหา บ่เหลือตึงวันนี้กิ๋นข้าวเย็นวัด มันมีปัญหากับลิขสิทธิ์ โอ้ ต๋ายละ และมีญาติธรรมต้านนึ่งโทรมาจากละปูน ขอมาเป๋นสี่ห้าเตื้อเหมือนกั๋น เดิมเปิ้นอยู่ลำปาง อยู่ห้างฉัตรลำปาง ขอเพลงสาวลำปางตามหาแฟน อีโน่ สาวลำปางตวยเซาะหาแฟน เสียงฮ้องของคุณพรทิพย์ แสงอุทัย ป้อหลวงก็บ่ได้ฮู้จักนักร้องคนนี้ แต่ว่ามาค้นหา เออ มันมีแต๊ เพลงนี้มันมี และสำหรับไอ้หนุ่มลำปางตามเมียนั้น มีไหนบ่ฮู้ เซาะหาบ่ปะเตื้อเน่อ ปี้น้องต้านผู้ฟัง ก็จะหื้อฟังสองเพลงก่อน ปริญญาลูกแม่ค้า อันนั้นเป๋นเพลงตี้สอง เพลงแรกก็สาวลำปางตามเมีย ฟังสองเพลงนี้ก่อน เจิญครับ โอ้ ครูบาอาจ๋ารย์บอก รายก๋านป้อหลวง บ่าลังก๋ายเป๋นรายก๋านเพลงไปเหียละก้า เพราะว่าปี้น้องต้านผู้ฟังตี้เปิ้นฟังรายก๋านมาเมินเนี่ย ปี้น้อง บ่จ้างอย่างใดเปิ้นขอ ขอมาติ๊กๆ โทรมาเป๋น 10 เตื้อ บอกหื้อโทรเข้ารายก๋าน หรือว่าโทรเข้าสถานี ก็บ่โทร โทรหาป้อหลวง จะไปบอกจื้อเน่อวะ โทรมาก็บ่หื้อบอกจื้อหำนะ สงวนลิขสิทธิ์อีโล จับสายบางรายนิ่งกั๋นโทร ปี้น้องต้านผู้ฟัง จิขี้ข้างเจ้าปอมานวะ เอาศอกทิ่มพ่อง เอามือตั้งพ่อง มึงโทรละ มึงโทรละเนาะ ตั้งคนตั้งบ่ใค่โทร กั๋วป้อหลวงถาม อยู่บ้านตางใดอะ บางผู้บางต้าน ปี้น้องต้านผู้ฟังเปิ้นโทรมา ป้อหลวงถามเบอร์โทร เปิ้นก็บอกมาเป๋นอย่าง มีคนลักโทรไปหาเปิ้น ลักโทรไปหาเปิ้น จะโทรไปด้วยหยัง ม่วมได้ความเฮ้ยป้อหลวง อู้เบอร์โทรเขาเจ้าออกวิทยุ มีคนโทรมาหา กู้เตื้อก็บ่เกยมีใผนะยะ เออ ก็เลยสงวนไว้ ต่อไปถ้าใผกั๋วคนใดฮู้เบอร์โทรก็โทรมาหลังไมค์เอาเนาะ โทรมาอู้ตังในรายก๋านนี้ก่อน พอหลังไมค์ก้อยบอกเบอร์โทร ถ้าเจ้าโลกบอกมา บางทีป้อหลวงลืมตั๋วไปถาม เบอร์โทรหยังหา จ๋ำเป๋นต้องบอกบ่ ถ้าบอกแล้วมันออกวิทยุ ก็เดี๋ยวคนอื่น ไอ้เฮาลักโทรไปหา วุ่น มันเป๋นใผโทรหาสู อ่ะ มาฟังข่าว บ่าลังคนงาม ตวยเล็งพ้นพิษ เลยเก็บมาคิด ติดต๋ามถามหา เป๋นไม้แม่นแต๊ ดอกดาวจ๋ำป๋า ใจ๋ปี้หนานนา เลยลวดไหวเซิ่ง เหลียวผ่อตางไป ใผบ่เกิดเกิ้ง ตั๋วใจ๋เมาฝากฮัก บ่าเอ่ยวาจี๋พาทีเรื่องฮัก จักใค่อู้ก็อาย ล่มเปอะปงเลิก บ่เต้าล่มใจ๋ ล่มเลิกล้ำไป ถอนใจ๋บ่ขึ้น ล่มปงหนองก็ยังว่าตื้น ฝืนแฮงบันถอดไว้ แต่กั๋นล่มใจ๋ บ่ได้คดค้าย ทรุดลมหน้าวำลง กึ๊ดฮอดน้องใจ๋เฟือนโยนหง ควายเฒ่าล่มปง ปิ๊กคืนบ่ได้ ปิ๊กคืนบ่ได้ หากกรรมเวรมี เกยนบกราบไหว้ ฮ่วมบุญตานจาติแล้ว ร่างสมฤดี บ่มีกาดแก้ว ได้อยู่ร่วมห้องเจยบาน ได้ปะจวบปบ คุณปี้ต๋าหวาน สะบันงาบาน โลนไฟหอมฟุ้ง เป๋นจาติใด ได้มาหอบอุ้มสองเฮามาจวบปบ เกยฮ่วมกุศลผลบุญใคว่คบ หล่อนได้อยู่ใก้ครั้งเดียว ก็มานั่งกึ๊ด ใผจักแลเหลียว หรือกึ๊ดคนเดียว สาวงามบ่เล่น ฮักเมานาดน้อง ซ่อนไว้ในใจ๋ก๋าง กึ๊ดฮอดบ่วาง จ๋นลืมคาบข้าว เดิ็กเดิ่งเกิ่งคืน ต๋ามืนฮอดเจ๊า กึ๊ดหางามเฮาบ่เว้น ฮักเมาเขานี้ ก็ปอม่วนหลาย ป๋าตั๋วหลวงบ่ดาย มาต๋ายน้ำตื้น มาต๋ายน้ำตื้น อันนี้เปิ้นฮ้องว่า อะหยังก็ ควายเฒ่าล่มปง ควายเฒ่าล่มปง นกฮู้แป๋งฮางผีสาง สิ่งไม้คนกึ๊ด แป๋งได้เฮือนจาน คุ้มเฮือนห้างไม้ สูงใหญ่ปอก๋าน กำกึ๊ดคนโบราณ ต้านแป๋งสืบสร้าง สูงใหญ่ดีแน่นหนาเฮือนห้าง มุงหลังคาดินกี่น้อย สู้แดดลมฝนเก่าเมินบ่ค้อย บ่เหมือนตูบน้อยเฮือนตาน บั้นซุงเลื่อยไม้ ได้คืบศอกสาน กั๋วใจ๋เจยบาน เหงื่อหลั่งปังหน้า กำกึ๊ดป้อจายผ่อ เฮือนเต๊อะล่า แม่ศรีมาลากู้คิด คนสมัยตะก่อนนี่ปี้น้องต้านผู้ฟัง คนมันจะมีกำกึ๊ด บ่มีกำกึ๊ดนี่เปิ้นผ่อ เอาบ้านเอาจองของแต่ละฝ่าย แต่ละฝ่ายก็มอง หรือว่าจ้องผ่อพฤติกรรมของกั๋นและกั๋น โดยตี้ยังบ่ฮู้ว่าใผได้เป๋นใผเตื้อ ยังบ่ได้จีบ บ่ได้อู้หยังกั๋นสักอย่าง แต่ลักผ่อกั๋นก่อน สมมุติว่าเฮาอยู่ตางบ้านเหนือ เฮาก็ลักผ่อสาวตางบ้านใต้ ผ่อมันมีกี่สาว แต่ละสาวมีพฤติกรรมอย่างใด คนโบราณเปิ้นบอก ถ้าจะดูนางหื้อดูแม่ ถ้าดูหื้อมันแน่ๆ ดูเถิงอุ๊ยเถิงยายมันปู๊น แล้วก็ผ่อกำกึ๊ดว่ามันเป๋นคนกึ๊ดดีกึ๊ดฮ้าย มันเป๋นคนขยันหมั่นเพียร หรือว่าเป๋นคนขี้คร้าน กั๋นว่ามันกิ๋นละแอ่ว แอ่วละกิ๋น กิ๋นละแอ่ว แอ่วละกิ๋น ถ้าบ่แอ่วก็หลับอี้น่ะ โอ้ จะไปมาแป๋งเจื๊อ คนตะก่อนเนาะ บ่ใจ้ป้อหลวงว่านะ คนตะก่อนเปิ้นผ่อ แต่คนสมัยปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มัน ก๋านศึกษามันก้าวไก๋ ละอ่อนมุ่งก้าจะเฮียนหนังสืออย่างเดียว ก๋านบ้านก๋านจองบ่ใค่ผ่อ บ่ใค่เยียะ กั๋นเฮาใจ๊ก็เยียะหื้อน้อย กั๋นเฮายั้งใจ๊มันก็เยียะ เพราะว่าเขาเฮียนหนังสือนักล้ำไป จ๋นบ่มีเวลาตี้มาเยียะก๋านจ้วยป้อจ้วยแม่ แม้แต่กวาดบ้านกวาดจอง ล้างถ้วยล้างจ๊อนก็บ่ใค่มีเวลามาเยียะละ ยิ่งถ้าจบออกมาแล้วเฮาหวังจะเปิ้ง ถ้ามันจบมาแล้วก็ได้เปิ้ง มันพ่องก็ซ้ำบ่ได้เปิ้งหาเมาะ มันไปเยียะก๋านทำงาน ต้องมีก๋านขยันตวย เวลาไปทำงานเนี่ย ถ้าบ่ขยันก็เดี๋ยวเปิ้นเช็คว่าไม่ขยันเนี่ย เงินเดือนก็บ่ขึ้น ซีก็บ่ขึ้น ขั้นก็บ่ขึ้นแถม นี่ วัดกั๋นไปตางนั้น จะมามีโอกาสนั่งกิ๋นข้าวกับป้อกับแม่ มี แต่ก่อนนี่ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ป้อแม่นี่เปิ้นจะบอกว่า โอ้ คันใผใค่เป๋นดีเนาะ ใค่มีงานตี้เป๋นหลักเป๋นแหล่งมั่นคง สบาย นั่งอยู่ในห้องเย็นห้องแอร์ปู๊นนี่นะ เป๋นเจ้าหน้าตี้ธนาคารนี่โล โอ้โห ปี้น้องต้านผู้ฟัง บ่าเดี่ยวลองไปผ่อ เจ้าหน้าตี้พนักงานของธนาคารแต่ละธนาคาร ไอ้ 3 โมงเกิ่ง หรือว่าปรับเวลามาใหม่ 6 โมงปิดอี้นะ 6 โมงหาปิดประตู๋อะ แต่ว่าเจ้าหน้าตี้พนักงานก็ยังบ่ได้ปิ๊กบ้านเตื้อนะ ปี้น้องต้านฟัง ต้องเคลียร์อยู่หั้นน่ะ บางคนเป๋น 4 5 ทุ่มได้ปิ๊กบ้าน มาเจ๊าไปหมดละ ซ้ำมาอิดละงานอื่น งานตี้อิดละเปิ้นก็ครูนี่ เป๋นคนสอนละอ่อน สอนหื้อละอ่อนตี้บ่ฮู้หยังสักอย่างอะ ปี้น้องต้านฟัง อ่านตั้งแต่กอไก่เถิงฮอนฮูก อ่านบ่ปอหื้อเขียนได้ตวยแถม สอนตั้งแต่เตรียมอนุบาลอะ ไปจ๋นเถิงปุ้นอะ ม.ต้น ม.ปลาย ครูนี่เป๋นคนตี้มีความเสียสละเถิงก๋ายเถิงใจ๋ อุทิศชีวิตหื้อกับละอ่อน ละอ่อนเลยเป๋นหัวใจ๋ของครู อันนี้ก็ลุงสอนหลาน หลานเหยหลานจุ้งฟังข้าจ้อย หื้อจ๋ำตี้ถ้อย ป้อจักไขจ๋า เจื้อกำคนนัก มักเสียน้ำต๋า อย่าเจื้อวาจา ลดเหมือนต๋าลอ้อย หลานยังหนุ่มสาว บ่าวๆ ใจ๋ฮ้อย เถิงอยู่ต๋ามดอยห้อมแพะ ยามเมื่อแตกเนื้อสาว นุ่นลาวเอ้อๆ บ่าวเยาะหยอกเล่น อย่าไปเจื้อนักกำป้อจายเขา ป้อแม่ของเฮา หนาวหนาวไข้ไข้ เออ อันนี้ใผโทรมาหมู่เน่อ ใผหา ฮัลโหลครับ ไปไหน อยู่บ้านเหรอ อ๋อ จัดรายก๋าน ก่ำลังออกวิทยุ เสียงไปออกวิทยุ วันน่ะมีหยัง อ๋อ ผมก่ำลังเอาเฮือขึ้นมาบ้านท่า อ๋อ ทดลอง โอ้ ทาง โอ้ โอ้ ปะกับปี้น้องต้านผู้ฟังกำ ต๋อนนี้ป้อหลวงอานนท์ชัยรัตน์ หมู่ตี้ 7 ตำบลฟ้าห้ามเนาะ ครับ บ้านป้อหลวงเป๋นบ้าน ก่ำลังจะเป๋นหมู่บ้านท่องเที่ยวครับ อู้ไปเลย ออกวิทยุไปละครับ ครับ สวัสดีครับ ท่านพ่อแม่พี่น้อง ท่านผู้ฟังทั้งหลาย ครับผม พ่อหลวงอานนท์ชัยรัตน์นะครับ ตอนนี้สำรวจแม่น้ำปิงครับ ขึ้นมาถึงบ้านท่า จากเดิมบ้านสันทรายต้นกอกนะครับ ซึ่งเป็นบ้านผม แล้วก็กำลังขึ้นมาแอ่วบ้านท่า ซึ่งเป็นบ้านป้อหลวงของบ้านป้อหลวงสว่างนะครับ ที่เป็นศูนย์การเรียนรู้ ตอนนี้กำลังสำรวจเส้นทางครับ อีกหน่อยเราก็คงจะได้เชื่อมโยงกันนะครับ แล้วก็ได้ช่วยกันรักษาแม่น้ำปิงของเรานะครับ ให้ได้ฝากพี่น้องชาวเชียงใหม่เรานะครับ ช่วยกันดูแลนะครับ คนละไม้คนละมือนะครับ ดูแลแม่น้ำปิงของเรานะครับ ซึ่งเป็นแม่น้ำชัยมงคลนะครับ เป็นแม่น้ำกู้บ้านกู้เมืองเชียงใหม่เฮาเนาะ นี่ก็ ครับ สวัสดีครับ เป๋นเสียงของป้อหลวงอานนท์ชัยรัตน์ ปี้น้องต้านผู้ฟัง ต้านก็มีภูมิปัญญาปื้นบ้าน ทำได้สะปะ เป๋นครูเจิงครูฟ้อน ทำของสะบัดใจ๋ ของตึงนุ่ง ทุกอย่าง ปี้น้องต้านผู้ฟัง ตี้เป๋นภูมิปัญญาปื้นบ้านเกี่ยวกับวัฒนธรรมนี่ ป้อหลวงอานนท์ครับ จะถามว่าเฮือ ครับ ของป้อหลวงอานนท์นั้นบรรทุกได้กี่คนครับ อ๋อ เฮือผมต๋อนนี้บรรทุกได้ 20 คนครับ ได้ ที่นั่ง 20 คน ป้อหลวงอานนท์กึ๊ดอย่างใดครับ สมมุติว่ามีปี้น้องต้านผู้ฟังสนใจ๋จะมานั่งเฮือน้ำปิง มันจะเป๋นลักษณะของก๋านเหมาลำอะครับ คณะกรรมการเปิ้นได้ตั้งไว้ตี้ 10 คนนะครับ อยู่ตี้ 1,000 บาทครับ 1,000 บาท ปี้น้องต้านผู้ฟังใผตี้สนใจ๋ ก็ติดต่อป้อหลวงอานนท์ชัยรัตน์ เบอร์โทรป้อหลวงเบอร์หยังก่อครับ 089 089 433 433 7395 ครับ 7395 ปี้น้องต้านผู้ฟังต้านใดตี้สนใจ๋ใค่นั่งเฮือ ชมทิวทัศน์ปิง ชมทิวทัศน์สองฟากแม่น้ำปิง ซึ่งมีความสวยงาม บ่มีแม่น้ำตี้ไหนจะเต้าน้ำปิงเจียงใหม่เฮา ซึ่งเป๋นหัวใจ๋ของเจียงใหม่ จาวเจียงใหม่ ถ้าเฮาบ่สนับสนุนคนเจียงใหม่ เอาปี้น้องต้านผู้ฟังจะไปสนับสนุนใผแถม ติดต่อป้อหลวงอานนท์ชัยรัตน์นะครับ 0894337395 เน่อ เฮือเปิ้นนั่งได้ 20 กี่คนครับป้อหลวง 20 ตี้นั่งครับ 20 ตี้นั่งนะครับ 20 ตี้นั่ง แล้วใค่หาเฮียนฮู้ เกี่ยวกับวัฒนธรรมประเพณีพื้นบ้านล้านนาเฮา ก็เจิญติดต่อได้ตี้ป้อหลวงอานนท์ ชัยรัตน์ ต้านจะ ครับ มีแห่สะเลาะซอซึง แห่ก๋องสะบัดใจ๋ ตั้งแต่ชุดน้อยเถิงชุดใหญ่ แห่ก๋องตึงนง มีแหน่ตวย ปี้น้องต้านผู้ฟัง อันแล้วก็แห่สะเลาะซอซึงเนาะ ครับ ภูมิปัญญาพื้นบ้านตี้โด่งดัง เป๋นหมู่บ้านเศรษฐกิจพอเพียง เป๋นศูนย์เรียนรู้ชุมชน บ้านหลังวัดสันทรายต้นกอก หมู่ตี้ 7 ต๋ำบลฟ้าฮ่าม ห่างจากบ้านต้าล่องขี้ควายไปประมาณ 4 โลกับ 5 โล ป้อหลวง ประมาณ 4-5 โลครับ ครับผม ประมาณนั้น แล้วก็ ครับ ต่อไปอนาคตนี่นั่งเฮือจากบ้านต้านี่ไปได้เนาะ ไปได้เลยครับ ต่อ ได้ เรือเส้น เรือขึ้นมาแล้ว ปี้น้องต้านผู้ฟังต้านใดตี้มีความสนใจ๋ใค่ท่องเที่ยว เส้นทาง เส้นทาง ประวัติศาสตร์ครับ ประวัติศาสตร์ แม่น้ำปิง หัวใจ๋ของเมืองเจียงใหม่ ติดต่อได้เน่อ เบอร์โทร 0894337395 ขอขอบพระคุณครับ ป้อหลวงอานนท์ครับ ครับ ครับ ขอบคุณครับ ครับผม ครับ ป้อหลวงอานนท์ ชัยรัตน์นะครับ ต่อไปก็จะได้เจิญป้อหลวงอานนท์ ชัยรัตน์เนี่ย มาปบปะกับปี้น้องต้านผู้ฟังในรายก๋านนี้เจื้อๆ หน้อย ป้อหลวงอานนท์ ชัยรัตน์ หมู่ 7 ต๋ำบลฟ้าฮ่าม ซึ่งเป๋นเขตติดต่อระหว่างสันผีเสื้อกับฟ้าฮ่าม เป๋นเขตติดต่อกั๋นเลยนะครับ ปี้น้องต้านผู้ฟัง ต้านมีความมุ่งมั่น แล้วก็มีความจริงใจ๋ เป๋นผู้ตี้มีความขยันหมั่นเพียร ปี้น้องต้านผู้ฟัง ยึดมั่นในวัฒนธรรมประเพณีปื้นบ้านล้านนา ในช่วงเทศกาลเดือนเมษาปี๋ใหม่นี่ ตั้งแต่ก่อนปี๋ใหม่สักน้อยไปจ๋นปู๊นน่ะ สิ้นเดือนเมษาสุดเดือนเมษา ป้อหลวงอานนท์ ชัยรัตน์เยียะบ่ล้ำได้อยู่ละ เพราะต้านจะต้องไปเป๋นครู ไปเป๋นวิทยาทาน งานนั้นงานนี้ นำเอาคณะหมู่แห่ลูกศิษย์ลูกหาเนี่ย ไปจ้วยเหลือกิจกรรม งานวัฒนธรรม เพื่อสืบสานวัฒนธรรมประเพณีปี๋ใหม่เมืองเหนือ ใผจะเอาก๋องสะบัดใจ๋ชุดน้อย จะเอาก๋องสะบัดใจ๋ชุดใหญ่ จะเอาสะเลาะซอซึงชุดน้อย สะเลาะซอซึงชุดก๋างชุดใหญ่ รวมไปเถิงอุปกรณ์เครื่องใจ๊อย่างก๋องสะบัดใจ๋เอย ก๋องชิงม่องเอย ก๋องทุกอย่างอะ ปี้น้องต้านผู้ฟัง รวมไปเถิงสะเลาะซอซึงเนี่ย ป้อหลวงอานนท์ ชัยรัตน์นี่ทำคนเดียวหมด ทำคนเดียวหมด วัดไหนค้อนก๊องบ่ดีนี่ โทรมาหาป้อหลวงอานนท์ ชัยรัตน์ มาหาป้อหลวงอานนท์ ชัยรัตน์ได้ตี้หลังวัดสันทรายต้นกอก ป้อหลวงอานนท์นี่นอกจากจะแป๋งก๋อง แป๋งสะเลาะซอซึง แป๋งก๋องปูเจ้ แป๋งก๋องปูจา ทำเองหมด ถ้ามีไม้มาหื้อก็คิดราคาพิเศษ ถ้าว่ามีก๋องอยู่แล้วหน้ามันลุมันเสีย มันดังบ่ม่วนอย่างใด ป้อหลวงอานนท์ ชัยรัตน์เปิ้นแก้ไขได้ ซ่อมหื้อได้ ปี้น้องต้านผู้ฟัง หายาก คนตี้มีใจ๋ฮักวัฒนธรรมประเพณีปื้นบ้านล้านนาเฮา ต๋อนนี้เปิ้นมีเฮือ เฮือยนต์เนี่ย บรรทุกได้ 20 คน คิดเป๋นเที่ยว ปี้น้องต้านผู้ฟัง คิดเป๋นคณะ คณะนึ่งจะต้องมี 10 คน เพราะว่าเฮือเปิ้นนั่งได้ 10 คน 20 คนเนี่ย ครั้งละ 1,000 บาท เฮือเปิ้นนั่งได้ 20 คนน่ะ ม่วน ปี้น้องต้านผู้ฟัง ถ้าใผใค่มาเอี่ยว ใค่หันแม่น้ำปิง ดูทิวทัศน์สองต๋าฝั่งแม่น้ำปิง ตั้งแต่บ้านต้าล่องขี้ควายนี่ล่องไปจ๋นเถิงเทศบาลปู๊น ต้านก็สามารถใจ๊บริก๋านได้ โดยโทรประสานตางสถานีก็ดี โทรประสานตางป้อหลวงอานนท์ ชัยรัตน์ก็ดี ก็เดี๋ยวก็จะขอเปิ้นมาร่วมอู้ในรายก๋านของป้อหลวงนี่เป๋นช่วงๆ ไป ก็จะนำเอาสารธรรมมาอู้เอ่ย เล่าสู่กั๋นฟัง เพราะว่าวันนี้บ่ได้นำเอาสิ่งตี้ไปทำมามาอู้ ก็จะเอาหลักธรรมะมาอู้ เอาชนะคนอื่นกี่ร้อย กี่ปันครั้ง กี่ปันเตื้อ โบราณอาจ๋ารย์กล่าวไว้ว่าบ่ประเสริฐ เหมือนกับชนะตนเอง หลายคนหลงคิดผิด นึกว่าก๋านกระทำความชั่วทุกรูปแบบ ทำหื้อได้มาซึ่งแก้วแหวนเงินทอง หรือว่าร่ำรวย มีเงินมีทอง จากก๋านกระทำความชั่วนั้นๆ แล้วก็จักพบความสำเร็จ ถือว่าเป๋นชัยชนะ ครูบาอาจ๋ารย์เปิ้นบอกว่าคนเฮาเนี่ยกึ๊ดอย่างเนี้ยนัก กระทำความผิดก็นัก เพราะมันเป๋นความผิด ปี้น้องต้านฟัง สักวันนึ่งกรรม ความบ่ดีนั้นๆ จะมาตอบสนองเฮา ถ้าใผกึ๊ดอย่างว่าเนี่ย เพราะฉะนั้นเปิ้นเลยมีกำตี้เป๋นคติสอนใจ๋ เตือนใจ๋ ว่าก๋านตี้เฮาจะเอาชนะคนอื่นกี่ร้อยกี่ปันเตื้อเนี่ย มันบ่ประเสริฐ บ่เหมือนกับเฮาเอาชนะตั๋วเก่า เอาชนะตั๋วเอง ก๋านตี้เฮาเอาชนะตั๋วเก่าได้เนี่ย ประเสริฐตี้สุด ปี้น้องต้านผู้ฟัง เอาชนะสามประก๋าน เมื่อต้องก๋านเอาชนะความโลภ ต้องกึ๊ดเผื่อแผ่ประโยชน์ของตนหื้อแก่ผู้อื่น ยินดีในสิ่งตี้ตนเองมี พอใจ๋ในสิ่งตี้ตนเองได้มาโดยชอบ อย่าไปยินดีในสมบัติของผู้อื่นตี้เขาหวงแหน เมื่อต้องก๋านเอาชนะความโกรธ ต้องหมั่นเจริญเมตต๋า บ่โกรธ บ่พยาบาทอาฆาตจองเวรกับใผ ต้องก๋านเอาชนะความหลง ก็ต้องตั้งจิตตั้งใจ๋ปฏิบัติศีลภาวนา หรือทำจิตใจ๋ของตนเองหื้อมีสมาธิสติปัญญา บ่ก่อเวรหื้อกับตั๋วเอง บ่ก่อเวรก็คือบ่ก่อกรรมก่อเวรน่ะ หื้อกับตนเอง บ่ก่อกรรมก่อเวรหื้อกับคนอื่น เอาชนะตนเองคือเอาชนะใจ๋ตั๋วเก่า ปี้น้องต้านผู้ฟัง ใผทำอย่างนี้ได้ ครูบาอาจ๋ารย์เปิ้นบอกว่า อยู่ไหนก็เป๋นสุข ผู้อยู่ด้วยปัญญาต้านว่าเลิศ แสนประเสริฐ สุดดีบ่มีสอง ปราชญ์ต้านได้กล่าวจี๊ไว้ จงไตร่ตรอง ให้ถูกต้องถี่ถ้วนกระบวนความ ผู้ใดไร้ปัญญาดูน่าเศร้า เพราะโง่เขลาบ่พ้น หื้อคนหยาม ชั่วทวีดีลดไม่งดงาม จะหวังความสุขใจ๋ได้ตี้ใด อันนี้ก็เป๋นเรื่องตี้นำมาฝาก ก่อนตี้จะนำเอาสารธรรมหรือว่ากำค่าวมาเล่าสู่กั๋นฟัง ก็จะเอานิทานเรื่องนึ่งมาเล่าหื้อฟัง ขออนุญาตใส่น้ำเหียน้อยก่อน คนตี้มันบ่ดีเนี่ย ปี้น้องต้านผู้ฟัง แม้นว่าจะได้อยู่ดีกิ๋นดี จะเลี้ยงมันดีสักขนาดไหน มันก็ตึงบ่ดี คนบ่ดีเนี่ย เฮาจะหื้อโอกาสมัน เฮาจะหื้อก๋านอนุเคราะห์อุปถัมภ์ส่งเสริมมันอย่างใดก็แล้ว มันก็ตึงบ่ดีอยู่หั้นน่ะ มันเป๋นคนบ่ดีอะ ปี้น้องต้านผู้ฟัง โอกาสตี้มันจะกลับตั๋วเนี่ยมันยาก เพราะมันเป๋นคนบ่ดีโดยสันดาน เรื่องเล่าเมินมาแล้ว มีลูกสาวเศรษฐีคนนึ่ง อายุได้ 16-17 ปี๋แล้ว ก่ำลังเป๋นสาว รูปร่างหน้าต๋าผิวพรรณดีน่าฮัก อยู่ในเมืองแห่งนึ่ง มีอยู่วันนึ่ง ปี้น้องต้านผู้ฟัง หมู่ทหารเสนาอามาตย์ได้จับโจ๋รปล้นฆ่าคน เปิ้นฮ้องว่าโจ๋รคนเนี้ยเป๋นโจ๋รตี้ใจ๋ดำอำมหิต ปล้นฆ่าชิงทรัพย์เปิ้นแล้วยังปาดคอเปิ้นแหม เปิ้นฮ้องโจ๋ร 500 เหล่าเสนาทหารอามาตย์ปากั๋นยับเอาผู้ร้ายคนนี้เดินทางผ่าน จะเข้าเมืองผ่านบ้านของนางผู้นี้ ซึ่งเป๋นลูกของเศรษฐีคนนึ่ง ในขณะนั้นลูกสาวเศรษฐี ซึ่งนั่งอยู่ระเบียงหน้าบ้าน วันๆ นี้บ่ได้ไปเอี่ยวไหนลูก เปิ้นเป๋นลูกคนรวยอะ อยู่ก้าบนบ้านนั้นน่ะ ถ้าใค่หันหยังก็มานั่งอยู่ระเบียงหน้าบ้านผ่อไปต๋ามถนนหนตาง ในขณะตี้เปิ้นคุมนักโต้ษจะเข้าไปในเมืองเปื้อไปถวายพระเจ้าแผ่นดิน ถวายพญาเจ้าเมืองหื้อตัดสิน ขณะนั้นลูกสาวของต้านเศรษฐีได้นั่งอยู่หน้าระเบียงหน้าบ้าน ได้หันจายผู้เป๋นนักโต้ษ โอ้ มีรูปร่างหน้าต๋าหล่อเหลา ทำหื้อนางเกิดความสิเนหา เพราะบ่เกยหันหรอก บ่เกยหันป้อจาย บ่เกยหันคนหล่อ หน้าต๋าดี ผิวพรรณวรรณะเปล่งใส ทำหื้อนางเกิดความฮัก ปี้น้องต้านผู้ฟัง ถ้าได้ป้อจายคนเนี้ยมาเป๋นกู้สิเนหา เถิงกับอดอาหาร บ่กิ๋นข้าว บ่กิ๋นน้ำ ตั้งแต่เวลานั้นเป๋นต้นมา ทำหลายวัน จ๋นผู้เป๋นป้อเป๋นแม่นี่เป๋นห่วง ถามว่าเป๋นจาใดลูกเถิงบ่กิ๋นข้าว บ่กิ๋นน้ำ ถามหลายเตื้อก็บ่บอก มีอยู่วันถ้วนสี่ถ้วนห้าเนี่ย ก็จ๋ำเป๋นต้องบอกละ เพราะว่าป้อแม่ก็ม่วนอกบ่ม่วนใจ๋ เค้นถามเอาจ๋นได้ มีหยังหื้อบอกมา นางก็บอกหื้อผู้เป๋นป้อเป๋นแม่ว่า ถ้าบ่ได้จายตี้ตำรวจทหาร หรือว่าทหารเสนาอามาตย์ควบคุมเข้าไปในวังตะวันนั้นน่ะ ตี้เปิ้นฮ้องว่าโจ๋รรูปงามคนนั้น มาเป๋นสามี นางจะขอต๋ายดีกว่าไอ้ลูก โอ้ หันกั๋นกำเดียวบ่ได้ ปี้น้องต้านผู้ฟัง มีจิตแน่วแน่ตั้งมั่นจะเอามาเป๋นสามีหื้อได้ ฝ่ายเศรษฐีสองผัวเมีย ก็ว่ากล่าวตักเตื๋อนว่า ลูกเอ๋ย ลูกควรจะแต่งงานกับป้อจายตี้มีทรัพย์สมบัติ มีฐานะร่ำรวย มีเจื๊อจ้าดตระกูล สมกับฐานะของเฮา เพราะว่าเฮาเนี่ยเป๋นเศรษฐีในบ้านในเมืองเนี่ย แม้แต่พญาเจ้าเมืองเปิ้นก็ยังเกรงอกเกรงใจ๋ เสนาอามาตย์ตังหลายเนี่ย เป๋นคนตี้เขาเคารพนับถือป้อตึงหมู่ตึงมวล ลูกควรจะแต่งงานกับคนตี้มีฐานะทัดเทียมกับเฮา จะไปเอาโจ๋รมาเป๋นสามีได้อย่างใด นางก็บ่ยอม ปี้น้องต้านผู้ฟัง ป้อแม่จะอู้สั่งสอนอย่างใด แนะอย่างใดมันตึงบ่ฟังอะ จะเอาไอ้ป้อจายตี้เป๋นโจ๋รเนี่ยหื้อได้ ถ้าบ่ได้ลูกจะขอลาต๋ายอย่างเดียว โอ้โห ผู้เป๋นป้อเป๋นแม่ก็เลยมาปรึกษาหารือกั๋น แล้วก็ตัดสินใจ๋เอาเงินหลายปันตำลึงอะ ปี้น้องต้านผู้ฟัง ไปหื้อเสนาอามาตย์ตังหลาย เปื้อขอไถ่เอาตั๋วโจ๋รจายคนนั้น มาเป๋นสามีของลูกตั๋วเก่า เมื่อเหล่าเสนาอามาตย์ตังหลายซึ่งมีความเคารพนับถือกั๋น หันว่าป้อเศรษฐีแจ้งความประสงค์อย่างอั้น พร้อมกับจะหื้อก๋านอบรมสั่งสอนจายโจ๋รคนนั้น และจะสร้างหื้อเขาเป๋นคนดีต่อไป ก็ยินยอมอะ ปี้น้องต้านผู้ฟัง ยินยอม เมื่อโจ๋รตี้ถูกจับกุมมานั้น ถูกต้านเศรษฐีไถ่ประกั๋นออกมาละ ก็แต่งงานกับลูกสาวของต้านเศรษฐีนะ ได้อยู่กิ๋นมาอย่างมีความสุข ได้ประมาณสัก 2 ปี๋นั่นนี่ บ่มีลูกตวยกั๋น คนบ่ดี ปี้น้องต้านผู้ฟัง อุปนิสัยของมันเป๋นโจ๋รน่ะ ได้อยู่ดีกิ๋นดี มันก็เป๋นโจ๋รอยู่วันยังค่ำอะ เพราะพฤติกรรมของมันน่ะ มันเกยเป๋นโจ๋รไง จะเลี้ยงมันหื้อมีความสุขอย่างใดก็จ้างเต๊อะ มันก็ต้องปิ๊กไปเป๋นโจ๋รอย่างเก่า วันนึ่งได้ใจ๊กลอุบายหลอกภรรยาของตั๋วเก่า ว่าตนเองได้บนไว้ว่าเมื่อป๊นคุกจะแก้บน แกล้งนอนบ่สบาย ปี้น้องต้านผู้ฟัง นอนบ่สบาย แต่งบ่กิ๋นข้าวบ่กิ๋นน้ำได้ 2 วัน จะเข้าวันตี้สาม เมียก็สงสัย ด้วยความตี้หลงฮัก เพราะว่าสามีของตั๋วเก่าเป๋นคนตี้มีหน้าต๋าผิวพรรณ รูปร่างลักษณะรูปหล่อ มีใผเต้า ผู้เป๋นสามีก็ได้เล่าหื้อศรีภรรยาฟังว่า โอ้ ก่อนตี้ได้มาอยู่กิ๋นกับสูเนี่ยได้บนไว้เนาะ ได้บนไว้ บ่าเดี่ยวเนี่ยจะต้องได้แก้บนนี่หรอ ฝ่ายผู้เป๋นเมียก็หลงเจื้อ เอาสามีว่าหมด ผู้เป๋นสามีก็บอกว่า เอาอี้ก็แล้วกั๋น ขอหื้อน้องเนี่ยแต่งตั๋วหื้อสวยงาม มีเครื่องประดับเพชรนิลจินดาอะหยังก็หื้อเอามาแต่ง ของตี้มีก้าตึงหมดอะ ตี้น้องมีอยู่เนี่ย หื้อเอามาประดับตั๋ว แล้วเฮาจะปากั๋นขึ้นไปตี้บนเขาสูง ตี้ประหารนักโทษของบ้านของเมืองปุ้น เปื้อไปแก้บน ด้วยความฮักปี้น้องต้านผู้ฟัง นางก็เตรียมเนื้อเตรียมตั๋ว มีเครื่องครัวตี้เป๋นเพชรนิลจินดา มีของมีค่าตังหลาย เอามาประดับตั๋วหื้อหมดลึ่งอะ คือเป๋นตู้เคลื่อนที่ละ ตู้เงินตู้ทองเคลื่อนที่ เมื่อเตรียมตั๋วเรียบร้อยก็ปากั๋นเดินทาง ปากั๋นเดินทางขึ้นภูเขาสูง เปื้อจะไปแก้บน เดินขึ้นไป ขึ้นไปจ๋นปุ้นน่ะ เถิงหน้าผาสูง พวกปี้น้องต้านผู้ฟัง จะต้องได้ไปเถิงตี้หน้าผา ตี้ประหารนักโทษเด็ดขาดปุ้น ก็ต้องขออภัย มีเสียงแอคโคด้วย เมื่อปาขึ้นไปสูงขึ้น สูงขึ้น ซึ่งหน้าผานั้นสูง ปี้น้องต้านผู้ฟัง ชั้นล่างเป๋นเหวลึก เป๋นภูเขาตี้เปิ้นใจ๊สำหรับประหารนักโทษ นักโทษคนไหนมีความผิดเถิงต๋าย ก็จะต้องนำมาแล้วก็ผลักหื้อตกลงไปในเหวแห่งนี้ เมื่อคนตังสองเดินทางไปเถิงบนยอดเขา ผู้เป๋นสามีก็แจ้งหื้อผู้เป๋นภรรยาทราบว่า นี่ข้าลวงเจ้ามาฆ่า เปื้อจะเอาแก้วแหวนเงินทองเพชรนิลจินดาของเจ้า ตี้เจ้าพกติดเนื้อติดตั๋วประดับมานี่ จะต้องถอดหื้อข้าหมด แล้วก็จะผลักนางตกลงเหวอะ ปี้น้องต้านผู้ฟัง เมื่อนางได้ฟังก็ตกใจ๋ ด้วยความตี้หลงฮักสามีผู้เป๋นโจ๋รเนี่ยนักขนาด ฮักขนาดจ๋นสุดหัวใจ๋อะ โอ้ บ่กึ๊ดว่ามันจะเป๋นอย่างอี้ ทั้งๆ ตี้สมบัติพัสถานตังหลายตี้มีอยู่ในบ้านในจอง ป้อแม่ก็มีลูกคนเดียวก้าตั๋วเก่า ถ้าตั๋วเก่าต๋าย ของตังหลายเหล่านี้ก็เป๋นของสามี หรือว่าอยู่ตวยกั๋นไปจะกิ๋นหยังจะเอาหยัง ก็สามารถเอาได้ทุกอย่าง เพราะผัวกับเมียเป๋นคนคนเดียวกั๋น แต่อันนี้กึ๊ดจะเอากำเดียว จะโลภเอาเพชรนิลจินดาตี้เป๋นสมบัติของตนเองตี้ป้อแม่มอบหื้อ เอ๊ะ จะทำอย่างใด นางก็ได้กะร้องร่ำไห้ต๋อนนี้ นั่งไห้อย่างเดียว ขอร้องบ่หื้อผู้เป๋นสามีฆ่าตั๋วเอง แก้วแหวนเงินคำสมบัติพัสถาน ตึงตี้เอาติดตั๋วมา ตึงตี้มีอยู่ในบ้าน พร้อมตี้จะมอบหื้อสามีหมด แต่ขอหื้อสามีไว้จีวิต ผู้เป๋นสามีซึ่งเป๋นโจ๋รมาก่อนน่ะ ปี้น้องต้านผู้ฟัง มันตึงบ่ยอมฟัง ตึงบ่ยอม อย่างใดอย่างใดมันจะต้องฆ่านางหื้อต๋าย แล้วเอาสมบัติของนางตึงหมด พร้อมกับปิ๊กไปเอาตี้บ้านตวยแถม ดู คนบ่ดีอะ เยียะอย่างใดมันตึงบ่ดี ปี้น้องต้านผู้ฟัง ตึงขู่ตึงสะปะ ทำร้ายร่างก๋าย ลงไม้ลงมือตุ๊บตี๋นาง เมื่อขออย่างใดอย่างใดก็ตึงบ่ได้ ก็กึ๊ดหากลอุบาย กึ๊ดหากลอุบายด้วยสติปัญญา นางก็แกล้งกล่าวความหลังตี้ได้อยู่กิ๋นกั๋นมา น้องเนี่ยฮักปี้ บ่มีอะหยังเต้า เอาละ ไหนๆ วันนี้ไหนๆ ก็ตึงจะต๋ายละ ก็ขอดูหน้าสามีหื้อเต๋มต๋า พร้อมกับไหว้ลา ฮ่ำอยู่หั้นน่ะ เพราะว่าตนเองได้หลงฮักเปิ้นหรอก เปิ้นว่าเป๋นโจ๋ร เป๋นโจ๋ร ข้าก็บ่กึ๊ดว่าสูจะเป๋นโจ๋ร ด้วยความตี้ข้าเนี่ยฮักตั๋วเต๋มร้อยเนาะ หัวใจ๋ตึงสี่ห้องมอบหื้อสูหมด บ่กึ๊ดว่าสูจะเป๋นคนอย่างอี้เองอะ ฝ่ายสามีผู้เป๋นโจ๋รก็ต๋ายใจ๋ละ ปี้น้องต้านผู้ฟัง อนุญาตหื้อนางขอ นางก็แต่งทำประทักษิณ เดินเตียวแวดสามี สามรอบสี่รอบ พร้อมกับฮ้องไห้รำพึงรำพันกอดสามี ตึงตังหน้าตังหลัง กระเตื้อก็ไปกอดตังหน้า กระเตื้อก็มากอดตังหลัง พอได้จังหวะ ปี้น้องต้านผู้ฟัง นางก็ผลักสามีโจ๋รตกลงเหว สมน้ำหน้า ฝ่ายสามีโจ๋รเมื่อตกลงเหว ร่างก็กระทบกับหินผา จั๊นน้อยจั๊นใหญ่ ต๋ายสนิท ปี้น้องต้านผู้ฟัง มีสติปัญญาเกิด สามารถแก้ไขปัญหาได้ คนเฮาจะต้องมีสติ ถ้าใผบ่มีสติ ปัญญาก็บ่มี ถ้าเฮามีสติกระเดียวมันก็มีปัญญา บ่มีอะหยังตี้คนเฮาจะแก้ไขบ่ได้ ครูบาอาจ๋ารย์เปิ้นบอก ถ้าเฮาใจ๊สติปัญญาของตั๋วเก่าหื้อตั้งมั่น ปี้น้องต้านผู้ฟัง แล้วหื้อกึ๊ดว่าบ่มีใผตี้จะมาจ้วยเฮา เฮาจะต้องจ้วยเหลือตั๋วเก่าหื้อเถิงตี้สุด แล้วเถิงจะขอหื้อคนอื่นมาจ้วยเหลือเฮา คนเฮาเหมือนไก่ มันต้องค่อยเข้าหาตั๋วมันติ๊กๆ นิทานเรื่องนี้ก็สอนหื้อฮู้ว่าถ้าไว้ใจ๋ทางวางใจ๋คนจะจ๋นใจ๋เอง ผู้ร้ายอย่างตี้ป้อหลวงเกยอู้หื้อฟังว่าหน้าต๋ามันดี รูปหล่อ ผู้ร้ายบางคนนี่มีเป๋นคณะนะ ปี้น้องต้านฟัง มีเป๋นกลุ่มนะ ขี่รถใหม่ๆ ไอ้ขี่รถขี้เมี่ยงมาขลักขลัก เซาะหาของเก่าพ่อง ไปเซาะตัดต้นไม้พ่อง ขนนั่นขนนี่ไปฮับจ้างพ่อง อันนั้นเปิ้นเป๋นคนดี บ่ใจ้ผู้ร้าย ไอ้ผู้ร้ายแต๊ๆ นี่แต่งตั๋วมาไทย ขี่รถเข้าบ้านทั้ง ทั้ง ทั้ง อี่แม่ อี่แม่ อี่ปี้เปิ้นบอกหื้อมาเอาทีวีเก่าอะ แล้วจะเอาไปเปลี่ยนทีวีใหม่หื้อ ทีวีหั้นตั๋วก็เถิง 24 นิ้วหั้นละ ซื้อมาเมื่อปี๋แล้ว อั้นกาแม่ อี่หล่อฮ้องเปิ้นต๋ามข้างต๋ามฮิมมาจ้วยกั๋นหามใส่รถ อี่น้อยมันจะเปลี่ยนเครื่องใหม่ไว้ แต่งตั๋วเป๋น ใส่เสื้อแขนยาว แต่งตั๋วใส่เนคไท ขี่รถใหม่เซ้ง อ้างว่ามาเอาทีวีไปเปลี่ยนใหม่ แม่อุ๊ยนั่งท่าวันค่ำ พอตกค่ำมาลูกสาวทำงานปิ๊กมาบ้าน เฮ้อ อี่แม่ ใผเอาทีวีเฮาไปไหนอะ เอา ก็มึงใจ๊ใผมาเอาไปเปลี่ยนแต่เจ๊าอะ ว่าจะไปเปลี่ยนเครื่องใหม่มาไอ้โล โอ้ เจ้าบ่ได้ใจ๊ใผโล เออ เป๋นว่าอี่แม่จ้วยเปิ้นยกทีวีขึ้นรถไปหายแสบ คนบ้าอย่าถือ คนดื้ออย่าสอน คนจรอย่าคบ คนประจบอย่ารัก คนฮักอย่านิ่ง คนจริงอย่าหน่าย คนอายอย่าล้อ คนง้ออย่าโกรธ คนโสดอย่าใก้ คนต๋ายอย่ากลัว คนชั่วอย่าเชียร์ คนเสียอย่าซ้ำ อย่าไปซ้ำ มันบ่ดี คนเฮาต้องหื้อโอกาสกั๋น ปี้น้องต้านผู้ฟัง ถ้าเฮาเป๋นคนเหมือนกั๋นนะ ถ้าเฮาบ่หื้อโอกาสกั๋น แล้วใผจะมาหื้อโอกาสเฮา ความผิดพลาดย่อมมีเกิดขึ้นเป๋นธรรมดา ความตุ๊กข์ย่อมเกิดขึ้นเป๋นธรรมดา ความสุขก็ย่อมเกิดขึ้นเป๋นธรรมดา เพราะว่าคนเฮานั้นจะต้องมีตึงตุ๊กข์ตึงสุข ก่อนจะมีสุขก็ต้องมีตุ๊กข์ เดี๋ยวก่อน อันนี้เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ก่อนจะไปเถิงสารธรรมร้อยอันปันเรื่อง ก็จะเอาเพลงต๋ามกำขอ มาหื้อปี้น้องต้านผู้ฟังฟังสักเพลงนึ่ง หรือว่าสองเพลง ตะวานี้ฟังเพลงของป้อบุญศรีรัตนัง เอา มีคนชอบ เมื่อคืนยังปิ๊กโทรมาถาม ใค่ฟังอ่ะ ป้อหลวง ใค่ฟังเพลงหยังอีแม่ ใค่ฟังเพลงปี้หนานจ๋ำในลูก เอ๊ะ บ่เกยได้ยินสักเตื้อเพลงปี้หนานจ๋ำนี่ แต่มาเปิดซ้อหาตะกี้นี่นี่ มันจะอยู่ตวยกั๋นตึงเพลงจุอ้ายขายควายเนาะ กับปี้หนานจ๋ำนี่น่าจะเป๋นเพลงเดียวกั๋นก่อ ป้อหลวงก็บ่เกยฟังสักเตื้อ ก็เจิญปี้น้องต้านผู้ฟังลองฮับฟังผ่อ เจิญครับ บ่าวเคิร์น จุอ้ายขายควายปี้หนานจ๋ำ เอา ฟังละอิด ปี้น้องต้านผู้ฟัง บ่ลึกตึกตัก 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 ขนาดป้อหลวงฟังนี่ อิดละ ก็เอาไว้โอกาสต่อไปก็แล้วกั๋น ก็เดี๋ยวอี่แม่มาแก๊นเข้ากับเพลงเพลงเนี้ย มันเป๋นบ่ลึกตึกตัก บ่ลึกตึกตัก มีจังหวะจังเวเนาะ ขอเชิญร่วมทำบุญงานประเพณีสรงน้ำพระธาตุ พิธีทอดผ้าป่า สมทบทุนสร้างหอระฆัง กิจกรรมประกวดข้าวห้ำกำบ่าเก่า วันพฤหัสบดีที่ 28 มีนาคม พุทธศักราช 2562 ณ วัดร้องอ้อ ตำบลสันติเกื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ก็มีกำหนดการตั้งแต่ช่วงเช้า 9 นาฬิกาเป็นต้นไป 28 มีนาคม 3 นาฬิกามีพิธีถวายผ้าป่าสมทบทุนสร้างหอระฆัง 13 นาฬิกา 30 นาที กิจกรรมประกวดข้าวห้ำกำบ่าเก่า ผู้เข้าประกวดเตรียมกำบ่าเก่ามาสามบทนะครับ เชิญร่วมทำบุญทอดผ้าป่าได้ที่วัดร้องอ้อ และพ่อหลวงสว่างธาตุอินจันทร์ สอบถามเพิ่มเติมร่วมบุญได้ที่ 081-706-5056 ได้ทุกวัน ในส่วนการถ่ายทอดสดโดยสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดสายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ พร้อมทีมงานก็จะได้ถ่ายทอดเสียงและภาพในช่วงเช้า 9 นาฬิกาเป็นต้นไปจนกว่าจะแล้วเสร็จนะครับ ของวันที่ 28 มีนาคม 2562 เชิญท่านร่วมบุญงานประเพณีสรงน้ำพระธาตุ ทอดผ้าป่า สมทบทุน บุญสร้างหอระฆังของวัดร้องอ้อ ตำบลสันติเจ้า อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ได้บุญได้กุศลโดยทั่วหน้ากั๋น ต้องขอสุมากับปี้น้องต้านผู้ฟังตวย ก็เดี๋ยวเฮาก็มาฟังอันอื่น ตี้มันบ่อิด อันนี้ฟังแล้วอิด ก็จะหื้อปี้น้องต้านผู้ฟังได้ฟังกำค่าว จากคนฟังเรื่องก๋านอยู่ร่วมกั๋น ก๋านอยู่ร่วมกั๋นก็ต้องมีฮัก ฮู้จักโอบอ้อมเจือจาน ยามเปื้อนเดือดร้อนหรือว่ามีก๋าน หื้อประสานจ้วยกั๋นเตื่อมตุ้ม คนไม้คนมือหื้อก๋านโอบอุ้ม บ่ดีละตุมขว้างสัตว์ ยามเปิ้นมีประชุมในกลุ่มต๋ามนัด ต้องหัดใจ๋กว้างฟังคน บ่มุทะลุอย่างไร้เหตุผล แต่ต้องอดทนฟังคนอื่นอู้ เขาจะหันโตยหรือว่าบ่สู้ ก้อยตึกตองดูถี่จั้น อย่าเอาแต่ใจ๋ของตั๋วเองนั้น ขัดคออยู่หั้นเรื่อยไป เอาเสียงส่วนนักมาตัดสินใจ๋ เคารพวินัยเปิดใจ๋หื้อกว้าง บ่ผิดเถียงกั๋นหื้อมันแตกบ้าง จักนำไปสู่ตางย่อยยับ มีก๋านงานใดฮ่วมใจ๋กระซับ เหมือนกับปวกผึ้งแป๋งฮัง เถิงตั๋วน้อยนิดบ่กึ๊ดกั๋วหยัง มันรวมพลังกั๋นอย่างแข็งกล้า หากมีศัตรู๋จู่โจมเข่นฆ่า ก็กู้กั๋นมาฮ่วมฮบ หลายแฮงหลายหัวหลายตั๋วสมทบ ประกบกั๋นเข้ามาหล่อ หรือจะเปรียบคล้าย ไหมด้ายป่านป๋อ ตี้เอามาทอ หรือเอามาฟั่น หลายเส้นเป๋นใจ๋ หลายใจ๋เป๋นกั้น ความเหนียวของมันก็นัก ถ้าหากหมู่เฮามีความพร้อมพัก สามัคคีมั่นกลมเกลียว หมู่บ้านของเฮานั้นก็จะแน่นเหนียว ล้อมเป๋นนึ่งเดียว แข็งแรงเตี้ยงมั่น ใผมายุยงอย่างอี้อย่างอั้นก็บ่มีวันแตกร้าว เอากั๋นเป๋นกั๋น สานใจ๋น่องน้าว กั๋นคนต่างด้าวลุกลาน หากแตกแยกกั๋นในด้านความกึ๊ด ผิดเถียงต่อต้านนินทา หื้อฮักกั๋นเต๊อะจักหมดปัญหา อยู่สุขขีตีขา เหมือนกั๋นทั่วหน้า เหมือนกั๋นทั่วหน้า และธรรมอันนึ่งปี้น้องต้านผู้ฟังตี้เปิ้นเขียนมาว่า หื้อเลิกเหล้าเหียเต๊อะ อี้ลูก ก็จะมาอ่านหื้อฟัง ไอ้เรื่องจะเลิกบ่เลิกนั้นเป๋นเรื่องของส่วนบุคคลเนาะ ถ้าเลิกได้ก็ดี เพราะว่าคนเฮาเนี่ยเวลากิ๋นเหล้าอะ ปี้น้องต้านผู้ฟัง เหล้าใผว่าน้ำกิ๋นล้ำเป๋นผี ก๋าเยียะวาทีเป๋นผีบ้าใบ้ ยิ่งกิ๋นกั๋นกิ๋นเข้าไปใจ้ๆ เป๋นขี้เปี้ยไปกั๋นนัก กิ๋นแล้วตับแข็งอ่อนแฮงลมจัก ต๋ายนักต่อนักลงแดงเนี่ย กำโบราณเปิ้นว่า ถ้ากิ๋นดีก็ดี ถ้ากิ๋นบ่ดีมันก็บ่ดีนะ ปี้น้องต้านผู้ฟัง สุราน้ำเหล้านี่ เอาหดต่อต่อยังต้วง คนบางคนนี่เอาไม้จิมันยังบ่ต้วง เอาไม้จิมันก็ตึงบ่ปาก ถ้ามันได้กิ๋นเหล้าเข้าไปสักเกิ่งตองน่ะ อ้าว อู้นี่หักไม้ตวยปอบ่ตัน น่ะเปิ้นเถิงบอกว่า เอาหดต่อต่อต้วง อะหยังดีๆ ตี้เป๋นความลับ อันนั้นไปอู้หื้อเปิ้นฟังหมดอะนะ ถ้ามันได้กิ๋นเหล้าลงไปสักหน้อยอะ แล้วกำเดียวคนอื่นเอาไปแป๋ มือตี้สาม ตี้สี่ ตี้ห้า เอาไปแป๋ ทำหื้อเสียคนได้ง่าย นึ่ง ถ้าเฮาแก่ตั๋วแก่ต๋นมา สติปัญญานี่เสื่อมนะ เสื่อม ความจ๋ำก็เสื่อม สุขภาพร่างก๋ายแตนตี้เฮาจะมีอายุ 99 ปี๋เนาะ มันหายไปปี๋ เหลือ 98 เพราะว่ากิ๋นเหล้านักล้ำไป แตนตี้จะบ่าแข็งแฮงตั้ง เยียะก๋านนี่ โอ้ ใผตึงสู้บ่ได้อะ เพราะอายุเฮายังหนุ่มเน่าอยู่ แต่เฮาไปกิ๋นเหล้านักล้ำไปจ๋นติดเป๋นโรคสุราเรื้อรัง เยียะก๋านนี่ โอ้ ตี๋นมือปอบ่ต้วง เพราะอะหยัง สติปัญญา เส้นเลือดเส้นเอ็น ความรวดเร็ว ความกระฉับกระเฉงในตั๋วนี่หายไปหมด หายไปหมด เพราะฤทธิ์สุราน้ำเหล้า กิ๋นดีก็ดี กิ๋นฮ้ายก็ฮ้าย นี่ก็เป๋นเรื่องตี้นำมาเล่าสู่กั๋นฟัง เลิกเหล้าเหียเต๊อะ โสตุจัดนา อาวอาต้านใต้ ออกตกเหนือใต้ ผมขอไหว้สา เขียนสารข้าวจ๊อย เป๋นถ้อยกำจ๋า โต้ษของสุราเมรัยน้ำเหล้า มีหกประก๋าน พระพุทธเจ้าเตสนาว่าไว้ นึ่ง เสียเข้าของเงินทองจ่ายใจ๊ หื้อเป๋นก้าเหล้าสุรา ข้อสอง โกธะ โทสะ โมหา เกิดวิวาทาตบตี๋เปื้อนบ้าน ข้อสาม โรคาเปียธิหลายด้าน ก๋ำลังต้านทานหลั่นลด ข้อสี่ เสื่อมเสียจื้อเสียงและเกียรติยศ ใผบ่เจื้อหน้าคนเมา ข้อตี้ห้า นั่งโศกต้องหมองเหงา มีญาติขี้เมา อับอายขายหน้า ข้อตี้หก ผญาปัญญาแก่กล้า ถูกตัดหานลงต่ำก้อย ถัดมาแถมหนอ คุณหมอใหญ่น้อย เปิ้นจ๋ากล่าวถ้อยจี๊แจ๋ง เหล้ากัดกระเพาะ กางกับตับแข็ง พ่องก็ลงแดง บ่าแฮงเหลือน้อย พ่องติดเรื้อรัง มือสั่นต้อยๆ ผอมแห้งเอ็นแมน กระดูกซ้อง พ่องซื้อเหล้ามา เอาหมาเป๋นน้อง เลียปากอยู่ข้างฮิมก๋อง พ่องก็เมาแล้วยุบไปไหนบ่ถอง เปื้อนฝูงจาวจอง เล่ากั๋นไขว้บ้าน พ่องเมาแล้วจ๋าวาตาหยาบก้าน ด่าสงฆ์องค์เณรตุ๊พระ พ่องเมาแล้วมาโกรธกิ้วโกธะ ตบตี๋ลูกเต้าเมียแป๋ง พ่องเมาขับรถ คุณหมอแถลง ได้แซ้มตุงแดง ปี้น้องนั่งไห้ พ่องเมาแล้วหลง จ๋ำบ้านบ่ได้ ขึ้นเฮือนผิดไปก็นัก พ่องเมาแล้วเหงา ซบเซานั่งพัก พ่องเมาแล้วเพ้อ อู้จ๋าเหลวไหล พ่องตกคันได พ่องตกเล้าเข้า พ่องเมาแล้วอวดลวกว่าสุราเหล้าเป๋นวิตามินยอดม้อน พ่องเมาเสียก๋านวงวานเดือดร้อน ย้อนกิ๋นแต่เหล้าเมรัย พ่องเมาแล้วฟุ้ง บุบหม้อบุบไห ประตู๋เฮือนไฟ บุบแผวขาตู้ ฟังหมอเปิ้นจ๋าวาตาเล่าอู้ โต้ษของสุราปี้น้อง ด้วยความเมตต๋าจึงมาขอร้อง เป๋นสารข้าวซ้อยกำเมือง เจื้อตุ๊เจื้อพระ ห่มตุ้มผ้าเหลือง ก้านกุ้งรุ่งเรือง หื้อเลิกกิ๋นเหล้า เอาอาตังหลาย ญิงจายหนุ่มเฒ่า ขอไขวาตา กล่าวจี๊โต้ษของสุราเต้านี้ เต้าอี้แลนายเหย ก็หลากหลายความคิด ปี้น้องต้านผู้ฟังก็เขียนมาได้เนาะ อาจจะเหมือนกั๋นก็บ่เป๋นหยังนะ มันเป๋นหยัง เพราะเฮาบ่ได้ขึ้น หรือว่าบ่ได้สงวนลิขสิทธิ์ ถ้า ต้านก็สามารถเขียนมาได้เป๋นกู้เป๋นกีม ต้านตี้ฮู้แล้วก็จะได้ฮู้เพิ่ม อันใดตี้เฮาบ่ฮู้ เฮาก็จะได้ฮู้ อันใดตี้เฮาฮู้แล้ว มันก็จะเพิ่มเข้ามาแถม อย่างอี้เป๋นต้น ขณะนี้ปี้น้องต้านผู้ฟังก่ำลังฮับฟังรายก๋านสาระสะปั๊ดน้อยอันปันเรื่อง โดยเกล้ากระผมป้อหลวงสว่าง ธาตุอินจันทร์ ป้อหลวงบ้านบ้านต้าร้องขี้ควาย ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเจียงใหม่ ศูนย์เรียนรู้ชุมชนโครงก๋านเนื่องมาจากพระราชดำริ หมู่บ้านเฉลิมพระเกียรติ กองทุนแม่ของแผ่นดิน บ้านต้าร้องขี้ควาย ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเจียงใหม่ มาอู้จ๋ากับปี้น้องต้านผู้ฟังก็จะได้นำเอาสะปะ มาเล่าอู้สู่กั๋นฟัง เป๋นก๋านเปลี่ยนบรรยากาศ หลังจากปี้น้องต้านผู้ฟังได้ฟังธรรมะสาระต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน จากต้านผู้ฮู้ตังหลายตี้จัดรายก๋านตางสถานีวิทยุของวัดฝายหิน ก็จะขอแจ้งประชาสัมพันธ์สำหรับต้านตี้เขียนค่าวห้ามส่งมาหื้อป้อหลวง ค่าวของต้านจะต้องเต๋มสามหน้าแผ่นกระดาษ A4 หรือกระดาษฟูจิแก๊ป มีความยาวสามหน้ากระดาษ มันเข้าท่าเข้าที ต้านก็จะได้ฮับวิทยุทรานซิสเตอร์นึ่งเครื่อง ถ่านสามก้อน วิทยุเครื่องใหญ่ บ่ใจ้เครื่องน้อยเนาะ แล้วเฮาจะหื้อต้านไปฮับรางวัลในวันประกวดค่าวฮ่ำ ถ้าของมา เจ้าของรางวัลมาพร้อมแล้ว วางอยู่ตรงหน้าป้อหลวงเสร็จเรียบร้อย ป้อหลวงจะประกาศละ จะลงแผ่นสปอต หื้อดังสนั่นไปทั่วทุกพื้นที่ เพราะว่าต้านหลวงป้อพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์มหาวรวิหาร ต้านได้ดำริว่า เอาใหญ่เลย กิจกรรมวัฒนธรรมประเพณี ในก๋านอนุรักษ์ค่าวฮ่ำ เฮาจะมีก๋านประกวดครั้งยิ่งใหญ่ เอามันตึงภาคเลย ปี้น้องต้านผู้ฟัง เพราะว่าป้อหลวงเป๋นคณะกรรมการตึงภาค และผู้ตี้สนับสนุนก็ด้วยได้ฮับก๋านเมตต๋าอนุเคราะห์จากหลวงป้อพระเทพสิงหวราจารย์เนี่ย ต้านพร้อมตี้จะไปนั่งเป๋นประธานหื้อ เป๋นก๋ำลังใจ๋หื้อป้อแม่ปี้น้องศรัทธาตายกตายิกา และในโอกาสนี้ก็จะขออนุเคราะห์เมตต๋าโล่เกียรติคุณ สำหรับภูมิปัญญาพื้นบ้านคนอ่านค่าวชนะเลิศ โดยพระเดชพระคุณหลวงป้อเจ้าคณะจังหวัดเจียงใหม่ จะมาประกาศไก๋ๆ ปี้น้องต้านผู้ฟัง จะก๋ำหนดวันไก๋ๆ รางวัลใดๆ ตี้จะแจกหื้อกับปี้น้องต้านผู้ฟัง ก็จะแจกในวันนั้น จะแจกในวันนั้น ก็ขอแจ้งไว้ เฮาจะมีก๋านประกวดผ้าป่าออมสิน ผ้าป่าน้อย ผู้ตี้มาประกวดค่าวฮ่ำก็จะต้องมีคน มีคณะร่วมมาด้วย อย่างน้อยๆ ก็ 10 คน ต้านก็แป๋งต้นผ้าป่าน้อยๆ มา พอเถิงคิวตี้ต้านจะต้องเข้าไปอ่านประกวดค่าว ต้านก็ก๋ำต้นผ้าป่าเข้าไป อาจจะมีก๋านอุ่นงันอยู่สักหน้อยนึ่งนะ อาจจะแห่รอบเจ๊า เดินกั๋นเข้าไปเป๋นขบวนเลย แล้วเอาต้นผ้าป่าของใผมันตั้งไว้ ก็จะมีรางวัลสินน้ำใจ๋และประกาศเกียรติคุณหื้อกับต้าน หื้อมันคุ้มกับตี้ต้านได้ไป สำหรับปัจจัยตี้บริจาคต๋ามก๋ำลังก็จะมอบถวายต้านผู้อำนวยก๋านเพื่อทะนุบำรุงสถานี สถานีวิทยุของวัดฝายหินนั้นเป๋นของปี้น้องต้านผู้ฟังทุกคน จะต้องมีก๋านทะนุบำรุง อย่างน้อยๆ ถ่าน ตี้เฮานั่งอู้เนี่ย ผ่านไมโครโฟนเนี่ย ปี้น้องต้านผู้ฟัง ไมค์ทุกตั๋วมันจะต้องใจ๊ถ่าน ถ่านนั้นเฮาซื้อก้อนหลายบาท อย่างตี้ป้อหลวงใจ๊เนี่ยเป๋นแพ็ค ถ้าใผดูตางเฟซเนี่ยจะหันเลย แล้วก็จ๋ำบ่ได้ ดูว่า 100 ป๋ายเนี่ย แพ็คเนี่ย 100 กว่าบาท จ จ๊ได้ประมาณ 3 เดือน แล้วสถานีวิทยุมันมีเครื่องเสียงอันนัก ติดตั้งเต๋มเลย ต้องใจ๊เงินก้าน้ำก้าไฟเดือนนึ่งหลายหมื่น เมื่อเฮาทุกคนเป๋นเจ้าของสถานี ถ้าเฮาร่วมด้วยช่วยกั๋นบริจาคคนละเล็กละน้อย ปี้น้องต้านผู้ฟัง เต้ากับได้สร้างก๋องทุนก๋านศึกษาก๋องใหญ่ตี้สุด เพราะว่าสถานีวิทยุนั้นมีคนฟังอย่างรายก๋านของป้อหลวงเนี่ย บ่น้อยกว่า 10,000 คนน่ะ ปี้น้องต้านผู้ฟัง ทั่วโลก ทั้งต่างประเทศต่างจังหวัด กรุงเทพมหานครนี่หลายพื้นตี้ ตี้เปิ้นสนใจ๋จะฟัง โดยเฉพาะคณะผู้บริหารภาคประชาชนก๋องทุนแม่ของแผ่นดินทุกภาค ถ้าบ่ได้ติดต๋ามฟังตางวิทยุก็ติดต๋ามฟังตางเว็บ โดยเฉพาะปี้น้องตี้อยู่ต่างประเทศ คนไทยตี้อยู่ต่างประเทศ อยู่ต๋ามวัดไทยในต่างประเทศหลายวัด ตี้ติดต่อประสานเจิญป้อหลวงไปต่างประเทศ แต่ป้อหลวงบ่ไปบ่ได้ เพราะว่าบ่พร้อมตี้จะไป แต่ถ้าเกษียณอายุแล้วปี้น้องต้านผู้ฟังอาจไปอยู่ต่างประเทศ อันนี้เป๋นเรื่องจริงตี้เอามาอู้ ผู้ตี้ติดต๋ามฮับฟังรายก๋าน ตี้เฮาจะร่วมกั๋น จำลงไว้ซึ่งพระพุทธศาสนา ตี้จาวบ้านอย่างเฮาตังหลายฮ้องว่าบวร วัดบ้านโรงเรียน จะต้องอาศัยซึ่งกั๋นและกั๋น วัดมีก๋านก็ปึ้งจาวบ้าน จาวบ้านมีก๋านก็ปึ้งโฮงเฮียน ปึ้งวัด ก๋านศึกษาและวัฒนธรรมประเพณี น้ำธรรมกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า ตี้เป๋นปื๊นฐานคนมนุษย์ คนเฮาเนี่ยทุกระดับสามารถนำปฏิบัติได้ เป๋นสิ่งตี้เฮาจะต้องร่วมกั๋นทำ ปี้น้องต้านผู้ฟัง เปื้อไปเถิงลูกเถิงหลาน บ่ใจ้ว่าเอาตั๋วรอด ใผจะเป๋นอย่างใดก็จ้าง กูได้แต่งตั๋วหล่อแต่งตั๋วเท่ ไปโผล่หั้นน้อยนี่น้อย บ่ทำประโยชน์หื้อเกิดขึ้นกับสังคม เฮาจะต้องนึกเถิงว่าก๋านจะเกิดมาเป๋นคนน่ะมันยาก มันยาก ปี้น้องต้านผู้ฟัง เฮาต๋ายไปแล้ว เฮายังบ่ฮู้เฮาจะเกิดเป๋นหยัง เฮาจะได้เกิดเป๋นคนนำก่อ จะต้องเป๋นไปต๋ามกรรมของใผของมัน ใผทำอย่างใดก็จะได้ฮับอย่างอั้น กรรมตี้คนใดก่อ ตี้คนใดทำ บ่มีใผคนไหนตี้จะสามารถแตนได้ ปี้น้องต้านผู้ฟัง ใผทำก็คือคนนั้นได้ เหมือนกับผลบุญตังหลายตี้เฮาร่วมกั๋นทำเนี่ย เฮาทำก็เฮาได้ ก๋านตี้เฮาได้ปบปะกั๋น เฮาได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตชาติ มันจะแตกต่างก็คือได้ทำร่วมกั๋นนักกาว่าน้อย อันนี้เป๋นสิ่งนึ่ง บ่ดีน้อยใจ๋ในชีวิตของตนเอง บ่ดีน้อยใจ๋ในวาสนาจะต๋าของตั๋วเก่า หื้อทำในภารกิจประจ๋ำวันของตั๋วเองต๋ามความสามารถ อันนี้เป๋นสิ่งตี้เฮาทุกคนจะต้องทำ จะต้องมีความรับผิดชอบในตั๋วเก่า จะต้องสร้างตั๋วเก่าหื้อเป๋นไปต๋ามวิถีทางของคนตี้ควรจะทำนะ หื้อถูกต้องต๋ามศีลต๋ามธรรม ถ้าทุกคนน่ะ ปี้น้องต้านผู้ฟัง ทำไปต๋ามศีลต๋ามธรรม โดยเฉพาะศีลห้าข้อน่ะ ถ้าใผยึดถือปฏิบัติได้ ครูบาอาจ๋ารย์เปิ้นบอกว่า ทำอะหยังก็บ่ผิด ทำอะหยังก็บ่ผิด เพราะเฮาอยู่ในศีลเถิงห้าข้อ อยู่ในขอบเขตนั้น ศีลห้าข้อเป๋นพื้นฐานตี้มนุษย์คนเฮาจะต้องนำปฏิบัติ เพื่อหื้อสังคม รวมไปเถิงตั๋วเฮา ลูกเต้าเหล่าหลาน เฮาบ่สามารถตี้อยู่ตวยลูกเต้าเหล่าหลานเฮาไปจ๋นเถิงเขาต๋าย เฮาจะต้องต๋ายก่อนเขา มีใผพ่องตี้จะประสงค์หื้อลูกหลานตั๋วเองประสบความล้มเหลว อยู่ในสังคมตี้ย่ำแย่ เป๋นคนขี้เหล้าขี้ยา มี ทุกคนต่างใฝ่หา มีความใฝ่ฝัน ลูกเต้าตั๋วเป๋นคนมีความขยันหมั่นเพียร อยู่ในสังคมตี้ดี เป๋นคนดีของสังคมชุมชน เป๋นมนุษย์เป๋นได้เพราะใจ๋สูง เหมือนนกยูงมีดีตี้แววขน ถ้าใจ๋ต่ำเป๋นได้แต่เพียงคน ย่อมเสียทีตี้ต๋นได้เกิดมา ใจ๋สะอาด ใจ๋สว่าง ใจ๋สงบ ถ้ามีครบเรียกว่ามนุษย์สา ในโอกาสตี้เฮาตังหลายมีจีวิตเกิดมาเป๋นคน ถ้าเฮาบ่ได้สั่งสมบุญไว้ตั้งแต่อดีตชาติปางก่อน ชาตินี้ภพนี้ เฮาและต้านตังหลาย ย่อมบ่ได้เกิดมาเป๋นคน หรือว่าเป๋นมนุษย์ เป๋นผู้ตี้ประเสริฐกว่าสรรพสิ่งใดในโลก โลกมนุษย์คือโลกแห่งสัจธรรม มีเกิด มีแก่ มีเจ็บ และก็มีต๋าย สิ่งตังหลายเหล่านี้จะเป๋นไปต๋ามผลของกรรม กรรมของใผของมัน แตนกั๋นบ่ได้ โบราณกล่าวไว้ว่า ใผผู้ใดกระทำสิ่งใดไว้ ก็ย่อมได้ฮับสิ่งนั้น บาปบุญคุณและโต้ษ มันมีและก็หื้อผลเร็วในจาตินี้ บ่มีจาติหน้า ก๋านตี้เฮาทุกคนมีจีวิตเกิดมาเพราะบุญเก่าเมื่ออดีตจาติ ทำหื้อเฮาได้อยู่ดีกิ๋นดี มีร่างก๋ายสุขภาพแข็งแรงสมบูรณ์ นึกอยากได้อะหยังก็ได้ อยากจะไปไหนก็ได้ไป กึ๊ดได้ไปได้ทำได้ เพราะว่ามีบุญเก่าตี้เฮาสั่งสมไว้ นี่เป๋นสิ่งตี้เฮาตังหลายจะต้องเสาะแสวงหาเสริมเติมเพิ่มบุญเก่า บ่ดีประมาทละสา เกิดว่าบุญเก่าหมด หรือว่าหมดบุญตี้สั่งสมไว้ จะทำหื้อปะปบสิ่งตี้บ่ดีงาม มันจะแก้ไขยาก ปี้น้องต้านผู้ฟัง นี่เป๋นเรื่องตี้นำมาเล่า อู้สู่กั๋นฟัง ก็จะหื้อปี้น้องต้านผู้ฟังได้ฟังครูบาอาจ๋ารย์เปิ้นมาอู้ เป๋นเทปของหลวงป้อพระครูโสภณบุญญาภรณ์ ในคราวตี้ต้านเตสน์มหาชาติเวสสันดรจาดก 13 กัณฑ์ แต่ว่าเมื่อรายก๋านก่อนหน้านั้น ฟังต๋อนตี้สอง ต๋อนตี้สาม ต๋อนนี้ก็มาฟังต๋อนตี้สี่ แถมสักแป๊บนึ่ง เพราะว่าเวลายังหันน้อยเดียวก็จะหมดละ ก็จะหื้อฟัง ขอเชิญร่วมทำบุญงานประเพณีสรงน้ำพระธาตุ พิธีทอดผ้าป่า สมทบทุนสร้างหอระฆัง กิจกรรมประกวดข้าวห้ำกำบ่าเก่า วันพฤหัสบดีที่ 28 มีนาคม พุทธศักราช 2562 ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ก็มีกำหนดการตั้งแต่ช่วงเช้า 9 นาฬิกาเป็นต้นไป 28 มีนาคม 3 นาฬิกามีพิธีถวายผ้าป่าสมทบทุนสร้างหอระฆัง 13 นาฬิกา 30 นาที กิจกรรมประกวดข้าวห้ำกำบ่าเก่า ผู้เข้าประกวดเตรียมกำบ่าเก่ามาสามบทนะครับ เชิญร่วมทำบุญทอดผ้าป่าได้ที่วัดร้องอ้อ และพ่อหลวงสว่างธาตุอินจันทร์ สอบถามเพิ่มเติมร่วมบุญได้ที่ 081 706 5056 ได้ทุกวัน ในส่วนการถ่ายทอดสดโดยสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ พร้อมทีมงานก็จะได้ถ่ายทอดเสียงและภาพในช่วงเช้า 9 นาฬิกาเป็นต้นไปจนกว่าจะแล้วเสร็จนะครับ ของวันที่ 28 มีนาคม 2562 เชิญท่านร่วมบุญงานประเพณีสรงน้ำพระธาตุ ทอดผ้าป่า สมทบทุนสร้างหอระฆังของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ได้บุญได้กุศลโดยทั่วหน้ากัน ข่าวเรื่องศีลห้าข้อ โดยหลวงป้อตุ๊ลุงบุญปั่น บุญญธรรมโม ภิกขุวัดพระนอนแม่โป่ง เปิ้นเขียนแต่งหื้อเหมินน่ะ วันนี้ก็จะเอามาอ่านหื้อฟังแถมรอบนึ่ง โอวาตัง ก๋ายังเลิศล้น บ่ผิดแผกพ้นวินัย กองศีลคนเฮามนุษย์ จุ่งตั้งใจ๋หนิม หื้อกึ๊ดคะนิง กำเว้นบาปกล้า เกิดมาซ้ายกำ กระตำล่วงหน้า บ่มีเวลาจะยั้ง เวียนว่ายเวียนต๋าย กำเวรอันนั้นมาปังตอบซ้ายตี้หลุน ตั้งต้นใหม่เต๊อะ หื้อมันหายสูญ จุ่งกระตำบุญ ถือเอาศีลห้า อย่าเบียดเบียนกั๋น กำเวรบาปกล้า บ่ควรดีทำเลิกเต๊อะ หันเปิ้นมีของเงินทองเปื้อเลอะ อย่าลักโลภได้ชิงเอา ลูกเมียเปิ้นนั้น อย่าได้กวนเก๋า ลู่ชิงเอา เป๋นจู๊ร่วมข้าง อย่าจุเขาหลงเข้าดงป่ากว้าง จุผัวจุเมียเป๋นฮ้าง จุเปิ้นสิบหายอันใดบ่คั้ง กำบาปกล้าตวยตัน สุรายาพิษนี้ก็เหมือนกั๋น ก่อความรำคาญเดือดฮ้อนจาวบ้าน เอี่ยวบุบเอี่ยวตี๋บ่ดีเสี้ยงต้าน ดวงศีลดวงธรรมบอกไว้ ต้นเหตุของมันเป๋นอย่างนี้ไซร้ หมู่เฮาบ่ได้สุขบาน หมู่ชอบเล่นจู๊นี้ก็เหมือนกั๋น ต้นงิ้วหนามดำ หนีตึงบ่ป๊น หมู่หมาปากกอง มันไล่ขบก้น ล่นขึ้นบนต้นงิ้ว หมู่ก๋าปากตอง มันซ้ำมาลิ้ว สาบลากติ้วตังบน เลือดเงาะเลือดย้อย อาบลงยังต๋น ต้นงิ้วหนามคม งอขึ้นตังปิ้น หื้อมีขันตี๋จะไปใจ๋หิ้น ก่อความวุ่นวายสะต๊อน อวดฮู้เป๋นหัว จาวบ้านเดือดร้อน บ่เป๋นกลุ่มก้อนกั๋นไป แตกเป๋นเหล่าก๊ก บ่สบายใจ๋ กึ๊ดสังอันใด มีก้าจะยุ่ง ขอสร้างความสุข ปอหื้อมันกุ้ม จีวิตใผมันเต้านั้น บ่เมินก็ต๋าย มีใผพ่องนั้น อยู่ก้ำโลกหล้าเมืองคน หื้อฮักกั๋นไว้ เมื่อเฮายังต๋น อย่าไปยุยงจ๋าขวัญเล่าหน้า เกิดมาร่วมกั๋นในของแหล่งหล้า ตานฮอมกั๋นมาตี้วัด ได้โขดหื้อกั๋น บ่ว่าน้อยนัก ควรยกโต้ษหื้อกั๋นไป อารมณ์คนนั้นบ่ว่าใผๆ บางทีว่าไปบ่กึ๊ดถี่ถ้วน จะไปถือกั๋น กึ๊ดไปกว้างๆ บ่เป๋นประโยชนะ หื้อฮักแปงกั๋น จักได้เปิ้งปะ ยามเมื่อได้เมื่อยไข้ต๋ายนอน ก็เปิ้งปี้น้องจาวบ้านตังผอง จ้วยกั๋นไปฮอม ถวายตานไปหื้อ กั๋นเขาว่าหยัง หื้อดักจื้อกื้อ อย่าถืออย่าตือทิ้งละ คนมีความอดย่อมได้เป๋นพระต๋นแก่นกล้าบุญเรือง เก้าอด 10 เยื้อน นั่งแต้นคำเหลือง กำโบราณเมืองว่าไว้เน่อเจ้า ต่อนี้ไปแถม ผัวเมียกู้เฝ้า จ๋ากำนักเบาจ่มฟ้อง หื้อมีขันตี๋ ปางก่อน ถ้าจาติปางก่อนเนี่ย เฮาบ่ได้ปะได้ปบ บ่ได้เป๋นปี้เป๋นน้อง บ่ได้หื้อก๋านจ้วยเหลือกั๋น จะว่าตางใดก็แล้วแต่ จาตินี้ภพนี้เฮาย่อมจะบ่ได้ปะได้ปบกั๋น อย่างรายก๋านของป้อหลวง บางคนก็ว่ามีก้าคนสูงอายุ คนเฒ่าคนแก่ก็ฟังมันน่ะ ละอ่อนก็บ่ฟัง ถ้าละอ่อนบ่โทรมานี่ป้อหลวงบ่เจื้อ ก็ทำหื้อละอ่อนเอารายก๋านของป้อหลวงเนี่ยไปทำเป๋นวิทยานุพนธ์ เอาไปทำเป๋นกิจกรรมผลงาน แล้วก็มาขอตั๋วป้อหลวงนี่ไป รวมไปเถิงสำนักงานองค์กรภาคต่างๆ อย่างขอไปจ้อยเนี่ย ต๋อนนี้ก็ติดต่อมาละ เอาไปทำแผ่นเติมซ้ำ แล้วก็บ่ใจ้คนบ้านเฮานะ ถ้าคนบ้านเฮานี่ก็เฮาก็บ่ตื่นเต้นเต้าใดละ เพราะมันเป๋นธรรมดา คนตางเหนือมันจะมีกำบ่าเก่า สารธรรม ค่าวฮ่ำ มันตึงมีอยู่ บ่าเดี่ยวนี้สถานีวิทยุหลายตี้ วิทยากรหลายท่าน ก็จัดรายก๋านเหมือนป้อหลวงเนี่ย เอาจ๊อยเอาค่าวไปอ่านกั๋น ก็เป๋นก๋านอนุรักษ์ส่งเสริม แต่อันนี้เป๋นคนไทยภาคใต้เว้ย พี่น้องท่านผู้ฟัง จะขอหื้อป้อหลวงไปจ๊อยว่ะ เอ้า อย่ามากึ๊ดยากแต๊ กึ๊ดยากว่า กะอะไรทำไมยังบ่ปอเต๊อะนะ กะอะไรทำไมนี่ก็ยังปออู้กั๋นได้อยู่ คนตางภาคกลาง คนตางกรุงเทพฯ ตางสุพรรณ ตางระยอง ตางหยังนี่อู้กั๋นได้อยู่นะ ปอฟังกั๋นฮู้เรื่อง แต่ภาคใต้เนี่ย พี่น้องท่านผู้ฟัง เอ้า มันอยากฟังเอาฮู้เรื่องว่ะ ขอเชิญร่วมทำบุญงานประเพณีสรงน้ำพระธาตุ พิธีทอดผ้าป่า สมทบทุนสร้างหอระฆัง กิจกรรมประกวดค่าวฮ่ำกำบ่าเก่า วันพฤหัสบดีที่ 28 มีนาคม พุทธศักราช 2562 ณ วัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ก็มีกำหนดการตั้งแต่ช่วงเช้า 9 นาฬิกาเป็นต้นไป 28 มีนาคม 3 นาฬิกามีพิธีถวายผ้าป่าสมทบทุนสร้างหอระฆัง 13 นาฬิกา 30 นาที กิจกรรมประกวดค่าวฮ่ำกำบ่าเก่า ผู้เข้าประกวดเตรียมกำบ่าเก่ามาสามบทนะครับ เชิญร่วมทำบุญทอดผ้าป่าได้ที่วัดร้องอ้อ และพ่อหลวงสว่างธาตุอินจันทร์ สอบถามเพิ่มเติมร่วมบุญได้ที่ 081 706 5056 ได้ทุกวัน ในส่วนการถ่ายทอดสดโดยสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดสายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ พร้อมทีมงานก็จะได้ถ่ายทอดเสียงและภาพในช่วงเช้า 9 นาฬิกาเป็นต้นไปจนกว่าจะแล้วเสร็จนะครับ ของวันที่ 28 มีนาคม 2562 เชิญท่านร่วมบุญงานประเพณีสรงน้ำพระธาตุ ทอดผ้าป่า สมทบทุนสร้างหอระฆังของวัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ได้บุญได้กุศลโดยทั่วหน้ากัน กำบ่าเก่าวันนี้ คนใดใค่มั่งมี หรือว่าใค่ร่ำใค่รวย อย่าขี้คร้าน ถ้าคนใดใค่เยียะก๋าน หรือว่าใค่ทำงาน จะไปนอนตื่นสาย หรือว่าจะไปหลับลุกขวาย กำฮ่ำ กำบ่าเก่า คนเฮามนุษย์เกิดเกิดต๋ายต๋าย หาตี้สบายตี้ไหนบ่ได้ มัจจุราชกรรมจักนำมาใก้ จักต๋ายวันใดบ่ฮู้ เมื่อเถิงคราวกรรมมันมาส่งโย้ เถิงเฮาทุกผู้นายคน บ่ว่าคนตุ๊กข์คนมีคนจ๋น เจ้าคนนายคนก็ต๋ายหมดเสี้ยง เถิงจะเป๋นเจ้าจ๊างหรือมหาเศรษฐี จื้อเสียงบ่ดี ใผบ่อวดอ้าง จื้อเสียงเฮาดี เถิงแม้นว่าจักต๋ายกระด้าง ก็มีคนอวดอ้างยินดี อันนี้ก็เปรียบเปรยหื้อว่าแม้นว่าจะมั่งมีเงินทอง สมบัติพัสถานมากมายขนาดไหน เถิงขั้นเป๋นเศรษฐี แต่เป๋นคนบ่ดี ปี้น้องต้านผู้ฟัง ไอ้กำว่าบ่ดีนี่มันตึงมีหั้นสะปะ คนประเภทเนี้ย ไปตี้ไหนใผบ่ยินดีซอบสู้ แต่ถ้าเฮาเป๋นคนดี มีคุณธรรม มีน้ำใจ๋อบอ้อมอารี มีความจริงใจ๋ มีความสัตย์ แม้นว่าเฮาจะสิ้นอายุต๋ายไป ก็จะมีคนยกย่องสรรเสริญ มดง่ามมักน้ำมันหมู ศัตรู๋มักใส่โต้ษ คนขี้โกรธมักเสียข้าวเสียของ คนจ๋องหองบ่มีเปื้อน คนบ่ล่งบ่เลื่อน เปิ้นจังสลิด คนมีความผิดจั้งแป๋งหน้าโศกเศร้า คนมักเหล้าก็มักจิ๊นมักป๋าเป๋นอาหาร แม่มารเปิ้นมักส้ม คนเฒ่าขี้จ่ม ลูกหลานจัง คนขี้จิบ่มีเปื้อนป๊อง คนมักแต่งมักย่องบ่มีเงิน ตี้ใดเปิ้นบ่เจิญ บ่ควรดีไป โลภก๋านโลภงานจักได้เป๋นดี โลภอิทธินารี มีเมียหลายคนนี่จะได้เป๋นขี้ข้า โลภเสื้อโลภผ้าจั้งวินาศฉิบหาย เลี้ยงหมูหลาย เปิ้นว่าจะต๋ายเป๋นขี้เปี้ย อันนี้ก็เป๋นสาระตี้นำมาเล่าสู่กั๋นฟัง แล้วก็มีกำบ่าเก่าตี้เปิ้นเขียนส่งมาหื้อเนี่ย ปี้น้องต้านฟัง เถิงแม้นว่ามันจะซ้ำกั๋นก็บ่เป๋นหยัง เขียนมาเต๊อะ ต๋อนนี้ก็มีตี้สถานีหลายฉบับ ป้อหลวงก็บ่ได้ไป บ่ได้ไปอยู่สถานีเลย ก็เอาไว้ก่อน เดี๋ยวก็มาอ่านกั๋น แล้วก็ในช่วงเดือนธันวาก็จะมีก๋านแจกรางวัลสินน้ำใจ๋สำหรับผู้ตี้เขียนค่าวฮ่ำส่งมา ก็มีวิทยุสามเครื่องเนาะ ปี้น้องต้านผู้ฟัง ถ้าว่ามีคนส่งเอกสารจดหมาย สาระธรรมกำบ่าเก่าค่าวฮ่ำมานัก เฮาก็จับสลากเอา ว่าใผจะได้ มีวิทยุทรานซิสเตอร์ ธานินทร์ เสียงดังฟังชัดสามเครื่อง กำเข้าหูจะไปถูออกปาก จักยากใจ๋ไปลุน นี่ เวลาเฮาไปได้ยินอะหยังมาจะไปฟั่งเอาไปอู้ บางทีกำตี้เฮาได้ยินมาน่ะ มันบ่เป๋นความจริง มันก็จะทำหื้อเฮานี่เดือดร้อนภายหลัง อ่ะ ก่อนตี้จะนำเอาสารธรรมค่าวฮ่ำมาเล่าสู่กั๋นฟังต่อไป ก็จะขอหื้อปี้น้องได้ฟังเพลงม่วนๆ จากวิทูร ใจพรหม สักเพลงก่อนเนาะ ขอเจิญครับ คนตี้เป๋นไข้ออก คนตี้บ่ได้เป๋น บ่เกยเป๋นป้อหลวง ก็ใค่เป๋น มีป้อหลวงมาอยู่คนนึ่ง ปี้น้องต้านผู้ฟัง โอ้ มันจ่ม อย่ามาอิดแต๊อิดว่าเป๋นป้อหลวง เฮาหันเปิ้นเป๋นมาอิดอี้ล้ำเหลือ ขนาดผมเป๋นป้อหลวงได้บ่กี่วันมานี่นะ ผมยังอิดมอกอี้ว่ะ เฮ้ย ป้อเขาเป๋นมาจั้นเมินจะอิดขนาดไหนลูก กำบ่าเก่าแถมข้อนึ่ง ผัวบ่นับถือเมีย แก้วแหวนเงินคำเต็มกระสอบกระเสี้ยง เมียบ่นับถือผัว แก้วแหวนเงินคำก๋องเต้าหัวก็หมด ผัวกับเมียหรือสามีภรรยาต้องเข้าใจ๋ซึ่งกั๋นและกั๋น มีความเคารพนับถือซึ่งกั๋นและกั๋น เถิงจะมีชีวิตครอบครัวอยู่เย็นเป๋นสุขและก็ยืนยาว กำโบราณแถมกำนึ่ง ปี้น้องต้านผู้ฟัง ตี้เป๋นคติ เป๋นนาย หื้อฮักหมู่ ถ้าเป๋นปู่หื้อฮักหลาน เป๋นผู้หลักผู้ใหญ่ผู้เฒ่าผู้แก่ จะไปมัวเมาอำนาจโลภะตัณหา เฒ่าแก่แล้วบ่ดี เปิ้นว่าบ่ดี เป๋นหัวหน้าเป๋นเจ้าเป๋นนายเนี่ย จะต้องฮู้จักฮักลูกน้อง ดูแลและก็สั่งสอนหื้อลูกน้องของตนเองเป๋นคนดี จะไปมัวเมาอำนาจเอารัดเอาเปรียบผู้ตี้ด้อยโอกาสกว่าตน วางตั๋วหื้อเป๋นตั๋วอย่างแก่คนอื่นๆ เปื้อเขาจะได้นำไปปฏิบัติ ปลาตั๋วหลวงจั้งต๋ายน้ำตื้น คนตี้อวดว่าตั๋วเองฉลาด มักจะพลาดเสมอ หากับเรื่องบ่เป๋นเรื่องเนี่ย ปี้น้องต้านผู้ฟัง ปลาตั๋วหลวงมันจั้งต๋ายน้ำตื้น บางที กำนึ่งตี้เปิ้นบอกว่า ปลาตั๋วเดียวเน่าเหม็นตึงห้อง ห้องแก่นบ่เล็กบ่เล่น มีป๋าเน่าอยู่ในหั้นตั๋ว เหม็นเน่าตึงห้อง เหมือนกับตองเนี่ย ปี้น้องต้านผู้ฟัง ตองดีๆ สะอาด เฮาเอาไปห่อป๋าเน่า มันก็เหม็น เน่าป๋าติดตองน่ะ ทำผิดคนเดียว ทำหื้อปี้หื้อน้องญาติมิตรบริวารต้องพลอยเสียหายไปตวย กับเรื่องบ่ใจ้เรื่อง โบราณเปิ้นถึงบอกว่า บ่ดีอ้อยเข้าปั่นผี บ่ดีเอาลูกเศรษฐีมาเป๋นลูก มีความหมายว่าก๋านแบ่งปันอาหาร หรือของกิ๋นของใจ๊หื้อกับคนบ่ดี หรือว่าคนฮ้าย คนตี้บ่มีความกตัญญู บ่ฮู้จักคุณใผ เนี่ย ถ้าเฮาหื้อก๋านจ้วยเหลือมัน ต่อมาภายหลังมันอาจจะปิ๊กมาทำร้ายเฮา จะไปเอาลูกคนรวยมาเลี้ยง เอาลูกคนรวยมาเลี้ยง มันเกยอยู่อย่างสบาย ปี้น้องได้ฟัง อยากอะหยังก็ได้ ใค่กิ๋นนี่ก็กิ๋น ใค่ไปไหนก็มันก็ไปอะ แล้วฐานะเฮาบ่ค่อยดีเต้าใด เฮาเอาลูกเศรษฐีมาเลี้ยง ต๋ายกับต๋ายอะ พอเฮาเลี้ยงมันบ่ได้กำเดียว มันหนีไปหายเสีย บ่ดีแกว่งตี๋นหาหนาม หรือว่าบ่ดีแกว่งตี๋นหาเสี้ยน จะไปแกว่งตี๋นหาหนาม ก็คือบ่ควรไปยุ่งกับเรื่องราวของคนอื่นตี้มันบ่ใจ้เรื่องของเฮา มันจะทำหื้อเฮานั้นเดือดร้อน เปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายาก เปื้อนดีเปื้อนแต๊ ตี้หื้อก๋านอนุเคราะห์จ้วยเหลือกั๋นในยามประสบความตุ๊กข์ยากเดือดร้อน หรือว่าประสบความลำบาก มันหายาก ส่วนเปื้อนตี้คอยร่วมสุขร่วมทุกข์ ร่วมสนุกสนานเนี่ย มีนัก ปี้น้องต้านผู้ฟัง เปื้อน จะคบหาสักกี่คนก็ได้ แต่เปื้อนต๋ายนั้นบ่มี เปื้อนกิ๋นนี่มีปะเลอะ พอมีปัญหาขึ้นมานี่หายเสียหมดอะ มีกำอู้แถมกำอู้นึ่งตี้ครูบาอาจ๋ารย์เปิ้นอู้ในขณะนั่งสนทนากั๋นว่า คนใดกึ๊ดว่าตั๋วเก่าหลวก คนนั้นคือคนง่าว คนตี้กึ๊ดว่าตั๋วเองง่าว คนนั้นคือคนหลวก คนฉลาด คนจะดีมันตึงดีแต่ผ้าอ้อมปอก คนจะวอก ผมหงอกเต็มหัวมันก็ตึงวอก มีแถมกำนึ่งตี้เปิ้นว่าคนตี้เปิ้นฉลาดเนี่ย เปิ้นบ่ดูถูกคนง่าว คนเฮาจะต้องพึ่งพาอาศัยกั๋นสักวันนึ่ง ปี้น้องต้านผู้ฟัง เปิ้นบ่ดูถูกกั๋น บุญญาปา ละ พระป้อปิตา มีเต้าได้จะฟัง เน่อลูกเต้า บุญต้านล้นเหลือเหนือหัวตังเก๊า เป๋นสัตว์บังเงาลมพัด ต้นโพธิ์สะไหลกิ่งใบมีนัก นกหนูย่อมเข้าไปนอน กุณป้อ 21 กุณแม่ 12 ปิตามารดร เป๋นพระผู้สร้าง ทะเลคนเขายกเอามาจ้าง สุดจะประมาณอ่านคิด ป้อยอมมอบก๋ายถวายจีวิต อยู่กับแม่เจ้ามารดา มีภรรยารัก บุตรีบุตรา ต่อไปนี้นา ป้อจักขอสู่ ภาระตังหลายป้อจักกอบกู้ จ๋ำเป๋นแลดูสะปะ ก๋านอยู่ก๋านกิ๋นหนี้สินฐานะ ตั้งแต่สร้างบ้านจันทร์ก่อน หลับเดิกลูกเจ้า ฮิเข้าหอมของ เหื่อป้อไหลนอง บ่มีว่างเอื้อน อันนี้ก็เป๋นความหมาย ความตุ๊กข์ของป้อ ตั้งแต่แม่ปามานี่ป้อจะต้องตุ๊กข์ ต้องเซาะว่าหากิ๋น ต้องเยียะก๋านสะปะ เก็บหอมออมสตางค์ไว้ เพื่อวันตี้แม่เกิดลูกคลอดลูกออกมานี่ จะได้มีสตางค์ใจ๊ จะได้มีสตางค์เอาแม่ไปหาหมอ ส่วนใหญ่จะไปหาหมอหมดอะ ปี้น้องต้านผู้ฟัง ยังบ่ตันเกิด แต่ปอฮู้ละว่าเป๋นแม่ญิงป้อจาย สมบูรณ์บ่สมบูรณ์ฮู้ก่อนละ สมัยปัจจุบันนี่ มันเป๋นสมัยหูติ๊บต๋าติ๊บ เอ้า มาฟังค่าวบทต่อไป ปี้น้องต้านผู้ฟัง ตุ๊กขังโลเก สัพเพวะตุ๊ก ตุ๊กในโลกสงสารเปิ้นเล่าจ๋าไว้ มี 108 ประก๋าน เกิดมาปบปานมนุษย์ลุ่มใต้ ตุ๊กฮ้อนตุ๊กหนาว เจ็บเป๋นเมื่อยไข้ ตุ๊กเป๋นหวัดไอกระเพาะ ตุ๊กหนามปักตี๋น ตุ๊กเป๋นหนี้นัก ตุ๊กโรคซับจ๋าง ตุ๊กจ่มตุ๊กค้างกับลูกกับเต้า ตุ๊กอิดตุ๊กหิว คนแก่คนเฒ่า ตุ๊กบ่มีแฮงอ่อนพัก ตุ๊กของหนุ่มสาว ตุ๊กเรื่องความฮัก อกหักบ่ได้วิวาห์ ป้อม่ายแม่ฮ้าง ตุ๊กอยู่เอกา ตุ๊กของจาวนา ขายข้าวบ่ได้ ตุ๊กเซาะหากิ๋นเลี้ยงต๊องปากไส้ ตุ๊กขายลำไยยากล้ำ ตุ๊กข้าวแห้งต๋ายฝายบ่มีน้ำ ตุ๊กเมื่อเข้าถ้ำดับไฟ ตุ๊กกิ๋นข้าวแก๊น ตุ๊กแน่นหัวใจ๋ ตุ๊กเมื่อยกไซบ่มีป๋าเข้า ตุ๊กบ่มีใผมาเยียะกิ๋น นึ่งข้าวตักน้ำ ตุ๊กมีลูกนัก ตุ๊กมีหลานหลาย ละวุ่นละวาย ส่ำปี้ส่ำป้อ ตุ๊กของทหารไล่จับม่านฮ้อ ตี้ลุกลามเขตค้าย ตำรวจสำเร็จ ตุ๊กจับผู้ร้าย ตุ๊กบ่าวบ่ฮัก ตุ๊กสาวบ่หุม ตุ๊กถูกเปิ้นลุมบุบตี๋เข่นฆ่า ตุ๊กตี้เป๋นลุงบ่มีแม่ป้า ตุ๊กไร้วงศาอาวอาปี้น้อง ตุ๊กบ่ได้แต่งได้ย่องครัวงาม ตุ๊กจีบนักร้อง ตุ๊กกิ๊กมาต๋าม ตุ๊กน้องเมียบ่งาม ตุ๊กยามกิ๋นข้าว ตุ๊กมีผัวขี้เหล้า ตุ๊กลูกตุ๊กผัวมัวเมาเล่นไพ่ ตุ๊กเขาบ่ใซ้เงินยืม ตุ๊กมีเกือ ยาม ตุ๊กบ่มีเกือยามเมื่ออมเมี่ยง ตุ๊กหมอยาเมืองหายจ๊ะ ตุ๊กขายของเหลือง เป๋นตุ๊กแม่ก๊ากำไฮบ่ได้ปูตื่น ตุ๊กใจ๋คนฮักมั่นแล้วมาขืน ตุ๊กกิ๋นแก๋งหน่อฮืน ปากบืนพื้อจื้อ ตุ๊กของยาจกขอเปิ้นบ่หื้อ ตุ๊กตุ้ยปุ๋มหลาม ตุ๊กแอวบ่แคล้ว ตุ๊กของผู้นำกำนันแก่บ้าน ตุ๊ก อปต. ก็มีหลายด้าน เรื่องก๋านบ้านเมืองสะปะ สจ. สส. ตุ๊กมีภาระปัญหาต้องใส้ชุมชน ตุ๊กไข้หวัดนก ตุ๊กสัตว์ปีกขน เกษตรต๋ำบล หกเหนือล่นใต้ ขอเชิญร่วมทำบุญงานประเพณีสรงน้ำพระธาตุ พิธีทอดผ้าป่า สมทบทุนสร้างหอระฆัง กิจกรรมประกวดข้าวห้ำกำบ่าเก่า วันพฤหัสบดีที่ 28 มีนาคม พุทธศักราช 2562 ณ วัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ก็มีกำหนดการตั้งแต่ช่วงเช้า 9 นาฬิกาเป็นต้นไป 28 มีนาคม 3 นาฬิกามีพิธีถวายผ้าป่าสมทบทุนสร้างหอระฆัง 13 นาฬิกา 30 นาที กิจกรรมประกวดข้าวห้ำกำบ่าเก่า ผู้เข้าประกวดเตรียมกำบ่าเก่ามาสามบทนะครับ เชิญร่วมทำบุญทอดผ้าป่าได้ที่วัดร้องอ้อ และพ่อหลวงสว่างธาตุอินจันทร์ สอบถามเพิ่มเติมร่วมบุญได้ที่ 081 706 5056 ได้ทุกวัน ในส่วน ก็หมดเวลาละ พี่น้องต้านผู้ฟัง พ่อหลวงก็จะขอนำรายการนี้จากพี่น้องต้านผู้ฟังไปก่อน วันเสาร์นี้จะบ่ได้มาปบปะพี่น้องต้านผู้ฟังเน่อ วันเสาร์วันพรุ่งนี้มีภารกิจ แล้วก็พวกช่วงเจ๊าตี้วัดร้องอ้อก็จะมีก๋านลงขึ้นเสาหอระฆัง ก็แจ้งประชาสัมพันธ์ด้วยครับ ขอทุกท่านทุกคนนอนหลับฝันดี จากกับผมพ่อหลวงสว่างธาตุอินจันทร์ ขอสวัสดีครับ